আঁত্তে 10 লাখ টিঁয়া আছে ঘরত। ঘরত 10 লাখ টিঁয়া থাইলে রাতিয়া ঘুম হারাম। হালতো ভাই আইয়েরে তোরে মারি দিবো ফড়স, টিঁয়া লই যাইবো গই। হতা ঠিক না বেঠিক? ইন অন্যান্য তো 10 লাখ টিঁয়া ঘরত রাইলে জানও যার গই, মালও যার গই। ঠিক না? এ হতাল্লাই আঁত্তে রাহন ফরেদ্দে ব্যাংকত। হডে রাহন ফরে? ব্যাংকত। ব্যাংকত রাইলাম দে 10 লাখ, 1 বছর বাদে যেত্তে সুরাইতাম গেই, অই গেইয়ে দে 11 লাখ। 10 অইলদে ইবা মূল, অইন অইলদে সুদ। ঠিক না? হতা ঠিক না বেঠিক? আঁই নেককার, আঁই দিনদার, আঁই মুত্তাকি, আঁই ফরেজগার, আঁই 10 লাখ উন আইন্নুম দে, ওই অতিরিক্ত 1 লাখ ইবা আঁই আইনতাম ন, আঁই হারাম ধইত্তাম ন, আঁই হারামর মিক্কা চাইতাম ন, এইল্লা হতা আছে না নাই? আল্লাহ হয়দে ইতে নেককার ন, ইতে বাটফার। 11 লাখ বিয়াগ্গুন লইয়া আই ফেলাবি। বিয়াগ্গুন আনি ফেলান ওয়াজিব। জায়েজ দে ন, ওয়াজিব দে। কিয়া? তুঁই বেশি নেককারি দেহাইয়েরে 10 ইবা আনিবা, 11 নম্বর ইবা ন আনিবা, ইতারা আইন আরুগ্গো বানাই, ইতারা খাইবো। ঠিক না বেঠিক? তোর নামর টিঁয়াউন ইতারা খাইবো। উদে খাইবো দে ন, সংগঠন গরিয়েরে ইসলামরে জহরাইবার ব্যবস্থা গরিবো। ঠিক না? তুঁই দেহাইয়্যো দে নেককারি, ইতারা গরেদ্দে বাটপারি। শুধু এটা দেওয়া হবে না, বিয়াগ্গুন আনি ফেলন ওয়াজিব। ঠিক না? তা আনিয়েরে কেন গরিবা? 10 ইবা ভোগ গরিত ফারিবা, ইবা তোঁয়ার মাল। 11 ইবা তুঁই ভোগ গরিত ন ফারিবা, ইবা সুদ। সুদর টিঁয়া যদি ভোগ গর, তোঁয়াত্তে ইমান ন থাইবো। ইমান রাইকতে চাইলে সুদর টিঁয়া খাইত ন ফারিবা। তা আনন্নান ওয়াজিব, আবার খাইত ন ফারির, তো গইজ্জুম কি? সওয়াল। বিয়াগ্গুন উগ্গা দোয়া ফরন যিবা হাদিসত আছে, اللهم اجعل خير عمرنا آخره। ইবার মানি অইলদে, ও আল্লাহ, আঁরার প্রত্যেকর কিছু কিছু হায়াত গেইয়ে গই, ঠিক না বেঠিক? সামনে যে হায়াত্তান আছে, গেইয়ে গই দে হায়াতর তুলনায় সামনর হায়াত্তান আরামর হায়াত দান গরি দঅ। ডঁর গরি আমিন ন হবি? আর উগ্গা দোয়া ফরন, اللهم إنا نعوذ بك من جهد البلاء। ইবার মানি অইলদে, ও আল্লাহ, খরচ বাড়ি গেইয়ে, আইয়ে ন কুলার। বউ ফোয়া অইস্যে, আঁত্তে ঘরত গইলতে লজ্জা লাগের। এইল্লা মুসিবত আইয়্যে না ন আইয়্যে? এই মুসিবত খণ্ডন গরিত ফারিবো দে হনে? শেখ হাসিনা, খালেদা না আল্লাহ? ও আল্লাহ, এই গজবত্তুন মুক্তি দঅ, আঁরা বিয়াগ্গুনর রুজি রোজগার বাড়াই দঅ। আমিন হঅ। আর উগ্গা দোয়া ফর, اللهم إنا نعوذ بك من درك الشقاء। ইবার মানি অইলদে, ও আল্লাহ, কুভাইগ্য লত ফাইয়্যি। মাইয়ার বিয়া ঠিক অইয়্যিল, ফট গরি উল্ডি গেইয়্যে। ফোয়া ফাস গরিবো বুঝিলাম, ফেইল মারি দিয়্যে। ভিসা আইবো বুঝিলাম, ভিসা ন আইয়ের। রাই ভালা ফাইয়্যুম বুঝিলাম, রাইয়ান উল্ডি গেইয়্যে। এইল্লা কুভাইগ্য আছে না নাই? ইন খণ্ডন গরিত ফারে দে হনে? ও আল্লাহ, আঁরে কুভাইগ্যর গজবত্তুন হেফাজত গরি, আঁরে সৌভাইগ্য দান গরি দঅ। আমিন কঅ। আর উগ্গা দোয়া ফর, اللهم إنا نعوذ بك من سوء القضاء। ইবার মানি অইলদে, ঘটনা এক্কান ঘইট্যে, আঁই এডে ন আছিলাম। মামলা অইয়্যে, আঁর নামত তুলি দিয়্যে। এইল্লা অয় না ন অয়? ইনরে কি আঁসা মামলা হয় দে, না মিথ্যা মামলা হয় দে? তাই দলে বলে ন ফারির। নাম কিল্লা দিয়্যে ফুছারও গরিত ন ফারির। তো বুঝিলাম দে রাইয়ান ভালা ফাইয়্যুম। অমা ঘুষ খাবাইয়েরে রাই উল্ডাই দিয়্যে। গরের না ন গরের? তা আল্লাহ হয় দে, তুই বেআক্কল না, ইমান আইন্যস আঁর উঅর, আঁরে হবি দিয়া না। দলে বলে ন ফারর দে এক্কা ফথ ধরর ওডা। তুই আঁরে হ, মিথ্যা মামলা গরইন্যা, ঘুষ দিয়ইন্যা, ঘুষ লইন্যা, উল্ডা রাইলে হইন্যা, গুষ্টি টিয়া ধরিয়েরে গেনি মুচরিত ফারে হনে? আল্লায় মুচইজ্জে নে ন মুচরে? আঁই কিয়ার বিরুদ্ধে হইদ্দে ন, আল্লাহ দে আছে ইয়ান দেহাইদ্দে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা ভালা মন্দ হার হাঁছে চাইয়ুম দে? তো সামনে আইয়ো, এডে সামনে খাইল্লা কা? ইক্কা আইস্তো হই দে, ইক্কা চাই থাকতে হই দে ন, বাইজ্জা মারি ফেলাইয়ুম আঁই ইক্কা। বলে, আঁরারে বাইজ্জা মারি ফেলাবি হইয়্যে দে। তই আঁই হডে ডুম ফারা যাইয়ুম না, আঁর হইলজার টুরা লই মস্কারি ন গরি ডুম ফারা যাইয়ুম না। আল্লায় তোরারে লইয়েরে হালিয়া ফয়গাম্বরর সামনে আঁই হালাইয়েরে আল্লায় নাস্তা গরিবার তৌফিক দান গরো। তোরারে লইয়েরে ফয়গাম্বরর সামনে বই, ফয়গাম্বরর কদমে কদমে তোরারে লই, মা বইন লই, আঁই হালাইয়্যে দো, আল্লাহ বিয়স্তত গলিবার তৌফিক দান গরো। তুই তাই গরি হইলি, বুঝছস না? আরো বেশ হইয়ুম দে। কষ্ট লার না? আল্লাহ, আজিয়ার মাহফিল্লান যারা গইজ্জে, যারা টিঁয়া দিয়্যে, যারা ফইসা দিয়্যে, যারা ফরিশ্রম দিয়্যে, যারা আইয়েরে সময় দের, এই মেহনত্তান আল্লাহ পাকে এবাদত হিসাবে কবুল গরো। বিনিময়ে উজ্জ্বল হায়াত দান গরো। চুরি গইত্তাম ন, ডাহাতি গইত্তাম ন, বাটফারি গইত্তাম ন, স্বাধীনভাবে চলিবার লাই যা যা লাগে, এই দ্বীনি মেহনত ইয়ানর বিনিময়ে আঁরা ভিক্ষা চাইর, আল্লায় আঁরারে ভিক্ষা দান গরক, আমিন। ইয়ান দ্বীনি মাহফিল অইবার লাই, উদা মাহফিল গইল্লে ন অইবো, নিয়ত ঠিক গরন ফরিবো। গরন বড় না নিয়ত বড়? আঁরা নিয়ত গইজ্জুম, সইত্য হতা জানি লইয়ুম, সইত্য হতা শিখি লইয়ুম, সুযোগ অইলে আমল গইজ্জুম। এই তিন নিয়তে আইবা। আইস্তে যেট্টা হদম গেইয়্যে, বইস্তে যত মিনিট গেইয়্যে, যাইতে যেট্টা হদম লাইবো, বেগ্গিন মিলাইয়েরে আল্লায় 60 বছর এবাদত গইল্লে যে সওয়াব, এত্তুন বেশি সওয়াব দান গরিবো। আলহামদুলিল্লাহ। হাদিস শরীফত আছে, تدارس العلم ساعة خير من عبادة 60 سنة। আর যদি নিয়ত গইজ্জি দে অয়, মানুষ বেশি অইয়্যে নি চাই আই গই। মুলি সাবর গলা সুন্দর আছে নি চাই আই গই। সঙ্গীত গজল ফরের নি চাই আই গই। তবাররক দের নি চাই আই গই। মাইনষে হইবো দে নেককার, আল্লাহ হইবো দে ইতে বাটফার। ঠিক কিনা? ডঁর গরি মাতো না। বাটফার অইবাল্লা রাজি আছস না? তাতি এন এঙ্গসরা মাইল্লে ফিরে অইয়্যে না। নেককার অইবাল্লা মনে চার না? আতি এন এঙ্গসরা। আল্লায় আঁরারে নেককার বনিবার তৌফিক দান গরো। হষ্ট লার না? চার দোয়ানত বই বই আড্ডা মারের। অমুকর মাইয়া বিয়া ন অইতো, আঁই বিয়া দি আই দি। এইল্লা হতা হয় না ন হয়? ইতে আইয়েরে হইয়্যে দে, আঁর মাইয়ার বিয়া ঠিক অইয়্যে, 3 লাখ টিঁয়া লাগের, আঁত্তে এক ফইসাও নাই, আঁরে 3 লাখ টিঁয়া দঅ না। হয় না ন হয়? ইতে হয় দে, আঁরে দুইহানি জবিন বন্ধক দঅ না। হয় না ন হয়? জবিন বন্ধক লইয়্যে, 3 লাখ টিঁয়া নিয়্যে, মাইয়া বিয়া দিয়্যে। ইতে গম মারের দে, ইতার মাইয়া আঁই বিয়া দিয়্যি দি। আঁই বিয়া ন দিলে বিয়া ন অইতো। 3 বছর বাদে টিঁয়া অদে ফিরত লর, জবিন্নান আবার ফিরত দের। অয় না ন? তো তুই বলে ইতার মাইয়াফুয়া বিয়া দিয়স, 3 লাখ টিঁয়া দিলি, জবিন দুইহানি তিনহানি রাক্কিলি, টিঁয়া বিয়াগ্গুন অদে লই ফেলর, তই জবিন ফিরত দর। তো তুই হডে বিয়া দিয়স দে, তুই তো গরিবর ফেডত লাথি মাইজ্জস দে। হ্যাঁ? তুই 3 বছর ফইয্যন্ত জবিন ইয়ান হাইয়স দে, টিঁয়ার গায়ে টিঁয়া লই ফেলাইয়স, কিয়র উঅরে হাইয়স দে? ঠিক না বেঠিক? ডঁর গরি মাতো। ফরিয়ার জবিন্নান হাইলা, টিঁয়ার গায়ে টিঁয়া লই ফেলাইলা, আরো হয় দে আঁই দিয়ি দি। ইবার নাম অইলদে সুদ। ঠিক না বেঠিক? হয় দে হুজুর এক্কান হতা। জবিন লই দে ইয়ান আইতে টিঁয়া দেদ্দে। এন অইলে তো মোবাইলে ন ধইত্তো। হতা ইয়ানও ঠিক। বাটফার ইন্দিও আছে। ঠিক না? টিঁয়া হাইতে মনে চাইলে উগ্গো লাইন গরো। ইবা কি? বায়নামা লেখো। তোঁয়ার জবিন্নান বায়নামা লইলাম, 3 লাখ টিঁয়া দিলাম, বাকি 30 লাখ টিঁয়া দিত ফাইল্লে তুঁই রেজিস্ট্রি দিবা। ওই বায়নামার জবিন ইয়ান তোঁয়ার দখলত আই গেইয়ে, তুঁই ভোগ গরিত ফারিবা। তবে ইতে টিঁয়া দিত ন ফারের, আর তইলে ইতে লইয়ে দে ইন the ফেলাইলে ফিরত দি ফেলাইবা। ঠিক কি না? ডঁর গরি মাতো না। হালালর রাস্তা উগ্গো আছে না নাই? ইবা বায়নামা গইল্লে। হয় যদি ইতারে বায়নামা দিলে মুসিবত, ইতে জবিন আর ফিরত দিতো ন, ইতে বড় বাটফার। তো তুই আটকি গেইয়স, বাটফাররে চিনিয়েরে এডে কা গেইয়স? তুই তো ইমান আইন্নস দে আল্লাহরে, আল্লাহরে হ, আল্লায় তোরে মাইয়্যা দিয়ে, মাইয়্যা ইবা আল্লায় সামালিত ফারে। তুই এক্কানা সবর গরো না, ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লার না? আর উগ্গো রাস্তা আছে হালালর। 3 লাখ টিঁয়া লই যা, তিন হানি জবিন আঁরে দে, আঁই 3 বছর ইন ভোগ গইজ্জুম, তিন দশে 30,000 টিঁয়া তোরে হাজানা দি ফেলাইয়ুম। এইউন বাদ দিয়েরে আগুন দিবি, তোর জবিন ফিরত লবি। ঠিক না? হাজানা দিয়েরে ভোগ গইল্লে হালাল, বায়নামা হইয়েরে ভোগ গইল্লে হালাল, এন ইন হই বন্ধক হইয়েরে ভোগ গরিবা হারাম। তা রাস্তা একটা আছে, ভ্যারাইটিস হাইবা, বেইমান অইবা, চাই চিতি ইমানর গো হাইবা, ইমানদার থাইবা। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লার না? আঁত্তে 10 লাখ টিঁয়া আছে ঘরত। ঘরত 10 লাখ টিঁয়া থাইলে রাতিয়া ঘুম হারাম। হালতো ভাই আইয়েরে তোরে মারি দিবো ফটস, টিঁয়া লই যাইবো গই। হতা ঠিক না বেঠিক? ইন অন্যায় ন অর? এডে সাতকানিয়ান ন অর দে, আঁরার কি অর? এডে তো বেগ্গুন আব্দুল কাদের জিলানীর হালতো ভাই। তো 10 লাখ টিঁয়া ঘরত রাইলে জানও যার গই, মালও যার গই। ঠিক না? এ হতার লাই আঁত্তে রাহন ফরেদ্দে ব্যাংকত। হডে রাহন ফরে? ব্যাংকত। ব্যাংকত রাইলাম দে 10 লাখ, 1 বছর বাদে যেত্তে সুরাইতাম গেই, অই গেইয়ে দে 11 লাখ। 10 অইলদে ইবা মূল, অইন অইলদে সুদ। ঠিক না? হতা ঠিক না বেঠিক? আঁই নেককার, আঁই দিনদার, আঁই মুত্তাকি, আঁই ফরেজগার, আঁই 10 লাখ উন আইন্নুম দে, ওই অতিরিক্ত 1 লাখ ইবা আঁই আইনতাম ন, আঁই হারাম ধইত্তাম ন, আঁই হারামর মিক্কা চাইতাম ন, এইল্লা হতা আছে না নাই? আল্লাহ হয় দে ইতে নেককার ন, ইতে বাটফার। 11 লাখ বেগ্গুন লই আই ফেলাবি। বেগ্গুন আনি ফেলান ওয়াজিব। জায়েজ দে ন, ওয়াজিব দে। কিয়া? তুঁই বেশি নেককারি দেহাইয়েরে 10 ইবা আনিবা, 11 নম্বর ইবা ন আনিবা, ইতারা আইন আর উগ্গো বানাই, ইতারা হাইবো। ঠিক না বেঠিক? তোর নামর টিঁয়াউন ইতারা হাইবো। উদে হাইবো দে ন, সংগঠন গরিয়েরে ইসলামরে জহরাইবার ব্যবস্থা গরিবো। ঠিক না? তুঁই দেহাইয়ো দে নেককারি, ইতারা গরেদ্দে বাটপারি। শুধু এটা দেওয়া হবে না, বেগ্গুন আনি ফেলন ওয়াজিব। ঠিক না? তা আনিয়েরে কেন গরিবা? 10 ইবা ভোগ গরিত ফারিবা, ইবা তোঁয়ার মাল। 11 ইবা তুঁই ভোগ গরিত ন ফারিবা, ইবা সুদ। সুদর টিঁয়া যদি ভোগ গর, তোঁয়াত্তে ইমান ন থাইবো। ইমান রাইকতে চাইলে সুদর টিঁয়া হাইত ন ফারিবা। তা আনন্নান ওয়াজিব, আবার হাই ন ফারির, তো গইজ্জুম কি? সুয়াল ফরের না ন ফরের? ন মাতর কা? আনন ওয়াজিব আনি ফেলাই, হাই ন ফারির, গইজ্জুম কি? হয় দে ওয়া, অবৈধ ফোয়া ফেডত আইলে তরাতরি গর্ভপাত গরা ফরে। আন্নে মাইনষে জানি ফেলাইবো। ঠিক না? এডে অবৈধ টিঁয়া তোঁয়ার আতত আই গেইয়ে, এইনরে হাতছাড়া গরো। হাতছাড়া হইলে গরিবা, যে মাইয়াফোয়ার বিয়া ন অর, ইবারে বিয়া দঅ। তবলিগত যাইতে চার, হরচ নাই, হরচ দঅ। ঠিক না? বেরাইম্মার চিকিৎসার টিঁয়া নাই, চিকিৎসা গরি দঅ। এন্ডিল্লা জনকল্যাণমূলক হামত খরচ গরো। আন্না এক্কান টাট্টিখানা বানাই দঅ, বেগ্গুনে ব্যবহার গরিবার লাই। আন্না এক্কান ফুল বানাই দঅ, বেগ্গুনে ব্যবহার গরিবার লাই। আন্না উগ্গা রাস্তা গরি দঅ, বেগ্গুনে ব্যবহার গরিবার লাই। এডে সওয়াবর নিয়ত ন গরিবা, তুঁই মালিক ন দে। ইমানদার তো হারামর মালিক ন, সওয়াবর নিয়ত ন গইজ্জো। নিয়ত গরিবা দে, আঁর হাঁছে অবৈধ ফোয়া আইস্যিল, আঁই গর্ভপাত গজ্জি দি, আল্লার বন্দা অলর খেদমত গরির দি। ঠিক কিনা ডঁর গরি মাতো না? তো আল্লাহ পাকে আইন ইবা মানিলি, অইন্য ডাগদি তোঁয়ারে ওহদর ফাআর ফরিমাণ সওয়াব দান গরিবো। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। মসলা ইন মনত থাইবো না? হনো মৌলইয়ে যদি হঅ দে ইয়ান গলত হইয়্যে দে, আজিলিক্কা মৌলই। ঠিক আছে, আঁই গলত, আঁই শুদ্ধ অই যাইয়্যুম, তুই ইঁত আয়, ফন্না হড়ে ফইজ্জে আঁই ফুতর গইজ্জুম। ঠিক কিনা ডঁর গরি মাতো না? অল্প বিদ্যে ভয়ঙ্কর, হাইল্যা গরা বেশ লড়ে, নাটা মানুষ আগে মাতে, নাটা জবিন আগে ফাডে, নোয়া গেদে কি ফডর ফডর বেশ গরে। ঠিক কিনা ডঁর গরি মাতো না? টাট্টিখানাত গেইয়্যে, আবাজ নাই, বুঝিলা দে মাল বাইর অর। অয় না ন? ফরে টুস টুস শুরু অইয়্যে, বুঝিলা দে মাল হমি গেইয়্যে। ঠিক না বেঠিক? ডঁর গরি মাতো না। কষ্ট লাগের না? বলে হুজুর, হন ব্যাংকত টিঁয়া রাইক্কুম দে, সুদবিহীন ব্যাংক, ইসলামী ব্যাংক, এডে রাইক্কুম টিঁয়া, না সুদওয়ালা ব্যাংক, অইন্যাইন্য নামওয়ালা, এডে রাইক্কুম? চাইরো মিক্কা রাইত ফারিবা। ইন আঁই সওয়াবল্লা রাখির দে ন, ঘরত তাইলে জানও যারগই, মালও যারগই, অন্তত আঁর জান্নান রক্ষক, মাল্লুন রক্ষক, এতল্লাই। তবে অতিরিক্ত যিউন আছে, ইউন আনি ফেলাই দি, ইতারা ইসলাম ন জহরাইবার লাই, আনি ফেলাই দি, আনি ফেলন ওয়াজিব, আনিয়েরে হাই ন ফারির দি, হারাম দেই। তো কেন গইজ্জুম? জনকল্যাণমূলক হামত খরচ গইজ্জুম। ঠিক কিনা ডঁর গরি মাতো না? বলে তই ইসলামী ব্যাংকত রাইলে ভালা অইবো না অইন্য ব্যাংকত? ইসলামী ব্যাংকত তো সুদ নাই, এডে মুনাফা আছে দে, মুনাফা। ঠিক নে? অবা, যে হনো ব্যাংক হিসাবে অনুমোদন লইবার সমত, ফাস লইবার সমত বাংলাদেশ ব্যাংকত্তুন অনুমোদন লাইবো। ঠিক নে? বাংলাদেশ ব্যাংকর আইন অইলদে, ব্যাংক হিসাবে ফাস লইবা, মাসে মাসে সুদ দিবা। ঠিক নে? তো ইসলামী ব্যাংক ইয়ান আগা দিয়েরে নাম দে। আগা দিয়েরে নাম অইলদে ইসলামী ব্যাংক। গোড়া দিয়েরে, সুদ দিয়েরে ফাস লইয়্যে দে। ঠিক না বেঠিক? ডঁর গরি মাতো। আর ন ফাস ন ফাইতো। তো গোড়া দিয়েরে সামার, আগা দিয়েরে হংস ধরি মারর দে। ঠিক না বেঠিক? গোড়া দিয়েরে সামার, আগা দি হংস ধরি মারর দে। সমস্ত ব্যাংক বেয়াগ্গিন সুদ দিয়েরে ফাস লইয়্যে, ইসলামী ব্যাংক। তবে তারারে আঁই ধইন্যবাদ দিয়ুম এক্কানর লাই, তারা সুদবিহীন গরিবার লাই চেষ্টা গরের, ধইন্যবাদ। তবে এহনো সুদবিহীন গরি ন ফারে, হারন গোড়া দিয়েরে তারাও সুদ দের। ঠিক কিনা ডঁর গরি মাতো না? সুদবিহীন গরিবো কেনে? টিঁয়ার মইধ্যে লেহা আছে তো, চাহিবে মাত্র ইহার বাহককে 1000 টাকা দিতে বাধ্য থাকিবে। লেহা আছে না নাই? ন মাতর কা? ইতি গণপ্রজাতন্ত্রী বাংলাদেশ সরকারের দায়িত্বে প্রবর্তিত। লেহা আছে না নাই? তইলে বুঝা যার 1000 টেক্কা ইয়ান টিঁয়া নয়, ইয়ান কাগজ। ইয়ান যাত্তে ফাইবা, 1000 টিঁয়া দিবা, বুঝাইলে ইয়ান হাগজ, ইয়ান টিঁয়া ন। এই হাগজসান যাত্তে ফাইবা, 1000 টিঁয়া দিবা। সরকারে হঅর দে। সরকারে হঅর কা ইয়ান? হদ্দে, সরকারর সুদ লদ্দে হদ্দে, মনা হদ্দে ন। ঠিক কিনা ডঁর গরি মাতো না। ইসলামী ব্যাংকত যিবা আছে, ইবা মুনাফা হইলেও মুনাফা ন, ইবাও সুদ। তবে রইল্যা সুদবিহীন গরিবার চেষ্টা গরের, ধন্যবাদ। অইন্যাইন্য ব্যাংকর মাঝে যিবা আছে ইবা সুদ, তারারে আঁই ধন্যবাদ দিয়ুম। তারা সুদরে সুদ হই ফেলাইয়ে, মুনাফা ন হয়, গুরে গু বুলি হইয়ে, আলোয়া ন হয়। ঠিক কিনা ডঁর গরি মাতো না। মাইল্যা ফিরে অইয়ে না, মাতো না। ইতারা হয় দে ইন গু, ইন গু, মনে চাইলে হাগই, মনে চাইলে ফেলাই দেগই, আঁর দোষ নাই। ঠিক না? ইতারা গুরে গু বুলি হই ফেলাইয়ে, এতল্লাই ধন্যবাদ। তবে সুদবিহীন গরিবার চেষ্টা ন গরের, এতল্লাই ধন্যবাদ ন। উতারা গুরে গু ন হয়, আলোয়া হইয়ে, মুনাফা হইয়ে, ধন্যবাদ নাই। তবে সুদবিহীন গরিবার চেষ্টা গরের, এতল্লাই ধন্যবাদ। তবে লরি সরি অদত, ইল্লাল্লাহর মদত। ব্যাংক বেগ্গিন সুদর কারবার। ঠিক কিনা ডঁর গরি মাতো না। বলে তো ইয়ারে টিঁয়া ন রাইকতাম না, হুঁটাইয়েরে রাহাবি দি, আর ন ঘরত মারি দিবো দে তোরে। ঠিক কিনা ডঁর গরি মাতো না। উঠতে বসতে, চলতে ফিরতে, ডানে বামে ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হষ্ট লার না অনরাত্তে? আরেক্কান হতা, আঁই আইবার সমত উগ্গা বড় আলেম আঁরে হইয়ে দে, মাইয়াফোয়ার সম্বন্ধে এক্কানা হতা হই। মাইয়াফোয়াইন তো মানুষ, না মানুষ ন? উদো মরদফোয়া মানুষ ন, আর দাইন্যা। উদো মাইয়াফোয়া মানুষ ন, আর দাইন্যা। দুনুয়া মিলাইলে মানুষ। ঠিক না বেঠিক? মরদফোয়ার ফুরন গরিবো মাইয়াফোয়া, মাইয়াফোয়ার ফুরন গরিবো, ন মাতর কা? হনো মরদফোয়া যুদি হদ্দে অয়, আঁই বিশ্ব সুন্দর, আঁই সেরা লেহাফরা, সেরা বংশধর, স্মার্ট, বলিষ্ঠ, ডিগ্রিওয়ালা, আমেরিকাত থাকি, আঁই স্মার্ট, আঁই নিজেই যথেষ্ট, হনো মাইয়াফোয়ার সংস্রব লাইগতো ন, এন্ডিল্লা যুদি হনো মরদফোয়া হয়, ইতারে দশায় অইলে দে, ইতে বাঁজা বলত অই মরিবো দে। ঠিক না বেঠিক? ডঁর গরি ন মাতর কা? হনো মাইয়াফোয়া যুদি হদ্দে অয়, আঁই বিশ্ব সুন্দরী, সেরা শিক্ষিত, সেরা বংশধর, সেরা কর্মঠ, আঁর অইন্য হনো মাইয়াফোয়া দুনিয়াত নাই, আঁই একাই যথেষ্ট, হনো মরদফোয়ার সংস্রব লাইগতো ন, ইতিরে দশায় অইলে দে, ইবা বাঁজা গাইয়েরে মরিবো দে। ঠিক কিনা ডঁর গরি মাতো না। তইলে মরদফোয়ার পরিপূরক অইলদে, মাইয়াফোয়ার পরিপূরক। এবার আল্লাহত্তে ফুসার গইল্লাম, ও আল্লাহ, দুনিয়ার জিনিস বেগ্গিন জোড়া জোড়া কা বানাইয়্য? ومن كل شيء خلقنا زوجين। পৃথিবীর এন হনো জিনিস নাই, যিয়ানর জোড়া আল্লায় ন বানায়। আসমানর জোড়া জমিন, জমিনর জোড়া, ইয়ান আসমান কা? উঁচল দেই। ইয়ান জমিন কা? নিচে দেই। নিচে দেই, ওইয়ান আসমান, ইয়ান উঁচল দেই, ইয়ান জমিন। ঠিক না বেঠিক? আসমানর জোড়া জমিন, জমিনর জোড়া আসমান। দুনিয়ার জোড়া আখেরাত, আখেরাতর জোড়া দুনিয়া। দিনর জোড়া রাইত, রাইতর জোড়া দিন। সকালর জোড়া বিকাল, বিকালর জোড়া সকাল। বেডার জোড়া বেডি, বেডির জোড়া বেডা। ফাঁডার জোড়া ফাঁডি, ফাঁডির জোড়া ফাঁডা। ঠিক কিনা ডঁর গরি মাতো না। হইলে তোরাত্তে গোস্সা লার ফান লার। হদ্দে হুজুর ইবা শুদ্ধ ভাষা ন জানে ফান লার। আঁই আমার তোমার এবং সুতরাং ইন হম মারি। আঁই আঁর ভাষায় হইয়ুম, অনে আমার তোমার হইয়ুম। বেগ্গিন জোড়া জোড়া বানাইয়ে না ন বানায়? আল্লাহত্তে ফুসার গইল্লাম, ও আল্লাহ, বেগ্গিন জোড়া জোড়া কা বানাইয়্য? হয় দুর্বল দে। বেগ্গিন জোড়া জোড়া কা বানাইয়্যস? হয় দুর্বল দে। বেগ্গিনরে জোড়া বানাইয়ে দে কি হারনে? দুর্বল দে। উগ্গোর ফুরন আর উগ্গো দিয়েরে। ইবার ফুরন ইবা দিয়েরে। ঠিক না? জোড়া ছাড়া, মেসাল ছাড়া, তুলনা ছাড়া, এক্সাম্পল ছাড়া, প্রতিপক্ষ ছাড়া, প্রতিদ্বন্দ্বী ছাড়া ছাড়া ছাড়া, বেগ্গিন ছাড়া, একাই যথেষ্ট। ইবার নাম আলহামদুলিল্লাহ। আবার কঅ, আবার কঅ। আল্লাহত্তে বউ আছে না? অউর-অউরি আছে না? মা-বাফ আছে না? ভাই-বইন আছে না? আম্বা লীগ বিএনপি আছে না? পার্টি লাগে না? একাই যথেষ্ট, ইবার নাম আল্লাহ। ঠিক না বেঠিক? আঁরা দুর্বল অলে আল্লাহরে চিনি ফেলাইয়্যি, ইবা ইমানদার। ইবা বেহেস্তর গেইটত ধরা হাইতো নঅ। ঠিক না? আর উগ্গুয়া একবারে সবল, দুনিয়ার মইধ্যে রাজা, কিন্তু আল্লাহ নঅ চিনে, দুর্বইল্যা আল্লাহ নঅ চিনে, ইতে বেঈমান, বেহেস্তর গেইটত ধরা হাইবো। ঠিক কি না? ডঁর গরি মাতো না। সাদ্দাদ, নমরুদ, কারুন, ফেরঅউন, আবু জাহিল্যা, আবু লাহাব, আবু তালেব, উতবা, শাইবা, যেত্তা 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 বড় বড় কাফের আছে। এই আমেরিকার রাজা উগ্গুয়া গেইয়্যে গই, ইবা বলে জো বাইডেন। জো বাইডেন। ইয়া উগ্গুয়া আইস্যে বলে, ইবার নাম ডেরাম, ডেরাম, ডেরাম। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইয়ার আগে উগ্গুয়া গেইয়্যে গই, ইবার নাম বলে ওবামা, ওবামা। এইনে গোডা দুনিয়ার রাজত্ব গইজ্যে, আল্লাহরে নঅ চিনে, দুর্বল অইয়েরে সবল নঅ চিনে, বইন-ফুত গেইটত ধরা হাইবো। ঠিক কি না? ডঁর গরি মাতো না। হাইবো না নঅ হাইবো? আঁরা খালাইয়্যা, আঁরা বেছিরি, আঁরার হোত্তা ফাড়া, আঁরার সমাজর দাম নাই, আঁরারে মেজ্জানান নঅ হয়। বেগ্গিন ঠিক, তবে কলবত আল্লাহ আছে, ইনশাআল্লাহ গেইটে ধরা খাবো না। ঠিক কি না? ডঁর গরি মাতো না। আসল ধনী তারা না আঁরা? শেষ ভালো, সব ভালো, শেষ খারাপ, সব খারাপ। ঠিক কি না? ডঁর গরি মাতো না। উগ্গুয়া মানুষ আঁই দেহাই দি অনরারে, খালাইয়্যা, বেছিরি, হোত্তা ফাড়া, লেহাফরা নঅ জানে, আসাইক্যা বাঙাল, গোলাম। ইবার নাম অইলদে বেলালে হাবশি। ইবার নাম বেলালে হাবশি। ইবারে এক ফাল্লাত দঅ, দুনিয়ার আউলিয়া বেগ্গুনরে আরেক ফাল্লাত দঅ। আল্লাহর কসম, 100 কোরআন মাথাত লই হইয়্যুম, কোটি কোটি আউলিয়াত্তুন সাহাবির দাম বেশি, বেলালর দাম বেশি। ঠিক কি না? ডঁর গরি মাতো না। কারণ ইবা খালাইয়্যা অইলো, ইবা গোলাম অইলো, ইবা হোত্তা ফাড়া অইলো, ইবার ভিতরে আল্লাহর পাসপোর্ট আছে, ইবা নবীর হাতে হাত দিয়্যে। ঠিক কি না? ডঁর গরি মাতো না। আর উগ্গুয়া লঅবা, সুন্দরর বাবা, মক্কার নেতা, মিলাদল্লাই 12 কোটি টিঁয়ার বান্দি আজাদ কর্তা, নবীর চাচা, নবীর চাচা, সুন্দরর বাবা, মক্কার নেতা, মিলাদল্লাই 12 কোটি টিঁয়ার বান্দি আজাদ কর্তা। হন গুণ? ইন আঁরাত্তে আছে না গুণ ইন? আঁরার নবীর চাচা কেয়াই আছে নে? আঁরার সুন্দরর বাবা কেয়াই আছে নে? মক্কার নেতা কেয়াই আছে নে? আঁরা মিলাদল্লাই 12 কোটি টিঁয়ার বান্দি আজাদ গইজ্যি দে কেয়াই আছে নে? আঁরার নাম তো মহব্বত আলী নঅ, মতলব আলী। আঁরার নাম? আঁরা নবীর মিলাদর নামে গরু জরাই খাইদ্যি, উইবাই দিয়্যি দে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা গরু যিবা জরাইর, গরু ইবা হঅদে মইল্যাম দে আঁই। গরু হঅদে মইল্যাম দে আঁই। ফেট ভইজ্যে দে তোর। অয় না নঅ? নাম্মান দিয়্যে দে নবীর, নবী তো জুল নঅ ফায়। ঠিক না বেঠিক? ডঁর গরি মাতো। ইবা মহব্বত আলী না মতলব আলী? আর আবু লাহাব, আবু লাহাবর বান্দির নাম সুয়াইবা, নাম কঅ। হাইবিলাবি আবার কঅ, সুয়াইবা। সুয়াইবা আইয়েরে আবু লাহাবরে হঅদ্দে, অবা মুনিব, 6 মাস আগে অনর আততো ভাই আব্দুল্লাহ মারা গেইয়্যে। ঘরত ফোয়াছা রাহি যাইত নঅ ফারে। উগ্গুয়া বউ রাহি গেইয়্যে দে। আজিও 6 মাস অইয়্যে। অনে হাইনতে লাইগ্যোন দে হালি আততো ভাইয়ল্লাই। আঁই এই ঘরত্তুন আইদ্দি। এডে উগ্গুয়া ফোয়া অইয়্যে দে। ঠিক দুঁইদ্দে সূর্যত্তুনও আলো বেশি, 14 তারিখর চাঁদত্তুনও সুন্দর বেশি। এন্ডিল্লা উগ্গুয়া ফোয়া অইয়্যে, আঁই চাইয়েরে আইদ্দি। আবু লাহাব হঅদে, হুইন্যস দে না দেইক্যস দে? রাআতহু আইনায়া, আঁর দুনো চোগে দেইক্যি দে। আবু লাহাবে হঅদে, তোরে আর বাঁধি রাইকতাম ন, কাচ্চিরি দুইয়ান ন গরিবি, হাজ হরমা ন গরিবি, ফোয়া দা দা হাবি, ইক্কে ইক্কে ঘুরাঘুরি গরিবি। তোর গোলামি ইন গরিবার লাই বাঁদি উগ্গা আঁই কিনি আনির, 12,000 দিনার দিয়েরে, এদিন 12,000 দিনার, আজিয়া 12 কোটি হইলে হম অইবো। ঠিক কিনা? ডঁর গরি মাতো না। আঁই আরেগ্গুয়া সুয়াল গরি, পৃথিবীর বুকে নবীর মিলাদর ফক্কে এক নম্বরর হনো ব্যক্তি যদি থাকে, ইবার নাম আবু লাহাব। ঠিক কিনা? ডঁর গরি মাতো না। আবু লাহাব নবীর মিলাদর বিরোধী নে ফক্কে? আঁরার মতো দুই নম্বরি না এক নম্বরি? আঁরা তো গিলিদ্দি, ইবা দিগি দে। ঠিক কিনা? ডঁর গরি মাতো না। ইবা নবীর চাচা, ইবা মক্কার নেতা, ইবা সুন্দরর বাবা, ইবা 12 লক্ষ টিঁয়ার বাঁদি আজাদ কর্তা। এই আবু লাহাব ইবা বেহেস্তত না জাহান্নামত? গুরা গরি হইস, ডঁর গুরা গরি হ। আর কুন জাহান্নামি আঁই হইত ফাইত্তাম ন। ইবা তো জাহান্নামি আবু লাহাব, আঁই হসম গরি হইয়ুম। কিয়া? কোরআনত লেহা আছে, নারান যাতা লাহাব। নারান যাতা লাহাব। কোরআনত আছে। ইবা এত বড় মিলাদি, তকও জাহান্নামত গেইয়্যে। ইবা নবীর চাচা, তকও জাহান্নামত। ইবা মক্কার নেতা, তকও জাহান্নামত। হারন কি? আঁই আল্লারে হইয়ুম, ও আল্লাহ, এন ভালা মানুষরে জাহান্নামত দি ফেলর, আঁরারে তইন আমাতত গলাই দিবি, ও আল্লাহ। আল্লাহ হঅদে, যা, আর গই ন গরিস। ইতে তো নবীর চাচা ইন আঁই জানি, সুন্দরর বাবা দে জানি, মক্কার নেতা দে আঁই জানি, মিলাদর লাই বাঁদি আজাদ কর্তা আঁই জানি, বেগ্গিন ঠিক, ইবা সিঙ্গেল মিলাদি, ইবা সিরত ন মানে, ইবা ডাবলিং নয়, এতল্লাই জাহান্নামত গেইয়্যে দে। ঠিক কিনা? ডঁর গরি মাতো না। আঁরা মিলাদরে বিশ্বাস গরি, সিরতরে আমল গরি, আঁরা সিঙ্গেল পার্টি না ডাবলিং পার্টি? ওই বেলালে মিলাদরে বিশ্বাস গইজ্জে, সিরতরে অক্করে অক্করে আমল গইজ্জে। এই বেলাল হালাইয়্যে এক ফাল্লাত, কোটি রাজা অল আরেক ফাল্লাত, বেলালর ফাল্লা ভারী। আঁরা বেলালর ফক্কে যাইবার লাই হন হন রাজি, আত তুল। আল্লাহ আঁরারে সহ কবুল গরক, আমিন। আবু লাহাবর ফক্কে যাইবার লাই রাজি আছো না নাই? হন এন এন গর। আল্লাহ কবুল গরক, আমিন। আবু লাহাবর দোষ কি? ইবা মিলাদি নয় দে না সিরতি নয় দে? ইবা ডাবলিং নয় দে না সিঙ্গেলিং নয় দে? ডাবলিং নয় দে, সিঙ্গেল আছিল। আর বেলালর গুণ কি? ইবা সিঙ্গেলি না ডাবলিং? মিলাদরে বিশ্বাস গইজ্জে, সিরতরে আমল গইজ্জে। ঠিক কিনা? ডঁর গরি মাতো না। আরেক্কান হতা লঅ, মিলাদরে হনকিয়ে আমল গরিত ন ফারিবা। এতল্লাই হনো কিতাবর ডালত লেহা নাই, মিলাদ আমল গরো, ডালত লেহা নাই। ফাইত্তো ন। আঁর নবী রবিউল আউয়ালত অইয়্যে, আঁরা ইয়ান জাইন্যুম দে, বিশ্বাস গইজ্জুম দে, আঁই রবিউল আউয়ালত অইত ফাইজ্জুম না? ফাইজ্জুম না? ওই এরে বুড়ো অইলে আবার অইবো নে? নবী সোমবারে অইয়্যে, জানিবা দে, বিশ্বাস গরিবা দে, সোমবারে তুঁই অইত ফারিবা না? নবী সুবহে সাদেকত অইয়্যে, জানিবা, বিশ্বাস গরিবা, তুঁই অইত ফারিবা না? ইন বন্দার সাইধ্যর ভুতর নাই, ইন আমল গরিবার জিনিস ন, জানিত ফারিবা দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইন জানা যায়, মানা ন যায়। ঠিক না? বলে আঁই অইত ন ফাইল্লে, আঁর ফোয়াবো অইয়ুম দে এরি। আঁর ফোয়াবো রবিউল আউয়ালত সোমবারে সুবহে সাদেকত অয়াই দিয়ুম। অয়ানি ইয়ান আঁত্তে না আল্লাত্তে? বেশি টিবাটিবি গরিবি, ফোয়া মরিবো, মা মরিবো। ঠিক কিনা? ডঁর গরি মাতো না। আঁর নবীর আগমন তিন্নান, নবীর আগমন। আবার হঅ, তিন্নান। দুইয়ান অইলদে আল্লায় দিয়্যে দে, আঁরা খুশি দি, ইন আঁরা ফাইত্তাম ন, আমল গরিত ফাইত্তাম ন। 3 নম্বরর ইয়ান আল্লায় দিয়্যে, আঁরা আমল গরিত ফাইজ্জুম। আমল গইল্লে ইমানদার, নইলে আবু লাহাব। ঠিক কিনা? ডঁর গরি মাতো না। নবীর ফইল্লার আগমন সৃষ্টি। শারীরিক জগৎ অইবার আগে রুহানি জগৎ অইয়্যে। শারীরিক জগৎ অইবার আগে ফইল্লা রুহ তৈয়ার অইয়্যে দে বিশ্বনবীর রুহ। ঠিক কিনা? ডঁর গরি মাতো না। এই রুহ ইয়ান ভাগ গরি আরশ কুরসি, লৌহ কলম, ফেরেশতা, আরগিন বেগ্গিন বানাইয়ে দে। সমস্ত দুনিয়ার রুহানি নবীর রুহরে ভাগ গরিয়েরে। ঠিক কিনা ডঁর গরি মাতো না। এই ইয়ান জানিয়েরে খুশি অইত ফারিবা দে, তুঁই আগে অইত ফারিবা না? এক, তইলে সৃষ্টির দিক দিয়েরে নবীর এক আগমন। দুই নম্বর আগমন, ইবা অইলদে জন্মর দিক দিয়েরে। মক্কা নগরী, আব্দুল্লাহর ঘরত, মা আমেনার গর্ভত, আঁর নবীর আগমন, রবিউল আউয়ালে, সোমবারে, সুবহে সাদেকত, আল্লায় দিয়ে, আঁরা জান্নি, খুশি, ইন আঁরা ফাইজ্জুম না? ন মাতর কা? আগমন উগ্গা অইলদে সৃষ্টির দিক দিয়েরে, আর উগ্গা অইলদে জন্মর দিক দিয়েরে, আর উগ্গা আগমন অইলদে আখিরি নবী হিসাবে। ঠিক না বেঠিক? আখিরি নবী হিসাবে ইবার সিরত, ক্যারেক্টার, ইবার জীবনী। নবী নামাজ ফইজ্জে না ন ফরে? রোজা রাইক্কে না? হজ গইজ্জে না? জাকাত দিয়ে না? বিয়া গইজ্জে না? পেশাব পায়খানা গইজ্জে না? ভাত ফানি হাইয়ে না? ঘুম গেইয়ে না? মাইয়া বিয়া দিয়ে না? এই তরিকা ইন ল, এই ইন লইলে তোর নবীর 63 বছর এবাদত অইয়ে ইন গরি, তুইও নবীর তরিকায় গরিবি, তোর লাগি এবাদত। ঠিক কিনা ডঁর গরি মাতো না। দয়া আছে, মায়া আছে, গলাত ধরি হাঁদর, দুয়ো বইসে রাইত্যে গেলা ফরান গেল ন দর। এবিলা আরো উগ্গা হতা হঅ। জানা আছে মানা নাই, তার নাম মিলাদ। তখন আর মাতেন নি। জানা আছে মানা নাই, তার নাম মিলাদ। জানিত ফারিবা দে, মানিত ন ফারিবা, তার নাম। আর উগ্গা হঅ, জানা আছে, মানা আছে, তার নাম সিরত। আবার হঅ। মাহফিল গইত্তে লাইগ্যো দে, মাহফিলত আইস্যো দে, মাথাত টুপি দিয়ো দে, দাড়ি রাইক্যো দে, মুলিঙ্গার হতা হুইনতে লাইগ্যো দে, ইন কি মিলাদ না সিরত? হনগালে হইলা, সিরতুন নবী লাগবে না, হযরত কেবলার ঘোষণা, সিরতুন নবী লাগবে না, হযরত কেবলার ঘোষণা, সিরতুন নবী লাগবে না, হযরত কেবলার ঘোষণা। নাউজুবিল্লাহ ন হবি? আরো গুরু গরি হঅ। আরো গুরু গরি হঅ। সিরতুন নবী লাগবে না মানে, সিরতুন নবী অইলদে ইয়ান এক্কান নাম, মানে মুসলমানি লাগবে না। মুসলমানি লাগবে না যিবা হইবো, ইবা কি ইমানদার না বেইমান? ইবা হযরত কেবলা না ফজরর কেলা? হযরত কেবলা না ফজরত কেলা? কেলা দিবে শাকর কেলা ন, আইত্যে কেলা। ডঁর দে আদর গরি হঅদ্দে, ফজরর নেলাইতে কিয়ামত অইবো। ঠিক কিনা ডঁর গরি মাতো না। তইলে সিরতুন নবী লাগবে না, হযরত কেবলার ঘোষণা, হনে হইয়ে আঁই হইতাম ন, আঁই ইতার ভার ন হাই, আঁই ইতার চুরি গইত্তাম ন, ইতে চুরি গরি বিরিয়ানি হাই জাহান্নামত গেইয়ে, আঁই চুর হইয়েরে জাহান্নামত কিল্লা যাইয়ুম, ইতে তো হাইয়েরে গেইয়ে, আঁই মনা কিল্লা জাহান্নামত যাইয়ুম, আঁই কেয়ার গিবত গইত্তাম ন। তবে হনে গিয়া যদি হয়, সিরতুন নবী লাগবে না, হযরত কেবলার ঘোষণা, ইয়ান আঁরা শুনিবাল্লা রাজি আছি না? মানিবাল্লা রাজি আছি না? হইবাল্লা রাজি আছি না? ইয়ান ইমানি হতা না বেইমানি হতা? তো হতা ইয়ান হয় কা? হনে হইয়ে হইতাম ন, হয় কা? হারন আছে। হয় দে ওয়া মিলাদুন নবীত আমল নাই। এডে ইবা আছে। ঠিক না বেঠিক? সিরতুন নবীর মাঝে আমল আছে, আঁই তো আমল চোরা। আমল চোরায় হইবো দে সিরতুন নবী লাগবে না, আমলওয়ালা হইবো দে সিরতুন নবী লাগবে। ঠিক কিনা ডঁর গরি মাতো না। অনরা আমল চোরা অইবাল্লা রাজি আছো না? আতিয়ান মাইল্লে ফিরাইয়ো না, আঙ্গো চোরা। আমলদার অইবাল্লা হারা হারা রাজি? ওগো আল্লাহ, আঁরারে তুঁই কবুল গরি লও না। হষ্ট লার না? 12 কোটি টিঁয়ার বান্দি আজাদ গইজ্জিল দে ইবার নাম কি? আবু লাহাব। ইবা নবীর চাচা, মক্কার নেতা, সুন্দরর বাবা। ইবার দলত আঁই যাইতাম ন, ইবা নবীর সিরতওয়ালা ন। হালাইয়ার দলত যাইয়ুম। ইবা নবীর চাচা ন অইলো, ইবা গোলাম অইলো, অশিক্ষিত অইলো, ইবা নবীর সিরতওয়ালা বেলাল হাবশির দলত আঁই যাইয়ুম। ঠিক কিনা ডঁর গরি মাতো না। আঁরা রঙ্গর ফাজি, না হকর ফার্টি? আঁরা রঙ্গর ফার্টি না হকর ফার্টি? খুব খেয়াল গরিবা, খুব খেয়াল গরিবা। নবী হন মাসত, কি বারে, হতনত, এইন হাদিসত আছে তিনুয়ান। মাওলানা এজাজ, ভালো আলেম, আঁই ফরাই, মুহাদ্দিস। মাওলানা ইবার নাম কি? মাওলানা সিরাজুল হক, বেশি নেককার মানুষ, তান উগ্গা ফোয়া ফটিয়া মাদ্রাসাত এফতা বিভাগত। আল্লায় ফোয়া ইবারে উম্মতর রাহবর অইবার তৌফিক দান গরক। যেত্তা ফোয়া আছে আজিয়া কমিটিত আছে, বেগ্গুনরে আল্লায় উজ্জ্বল হায়াত দান গরক। আমিন কঅ। আল্লাহ। খুব খেয়াল গরিবা। মিলাদর 1 নম্বরর মিলাদ অইলদে আবু লাহাব। সিরতত কি হইয়্যে চঅ না বা? আঁর নবীয়ে আবু কুবাইসর ফাআরত উইট্যে। সিরত। আঁর নবী নবী অইবার আগে অইতে কাফের অলে দুইয়ান নাম দিয়্যে। হন নাম? আল আমিন, আমানতদার। আস সাদিক, সত্যবাদী। আর নবী হনোদিন কিয়ার বাটফারি ন গরে, আবুল বিড়ি ন হায়। ঠিক না বেঠিক? ডঁর মাতো না। বেগ্গুনে সত্যবাদী হইতো, আমানতদার হইতো। ফাআরর সিরাত উইট্যে আঁর নবী, আবু কুবাইসর ফাআর। এডে উডিয়েরে ডাক দিয়্যে, অমুক গোষ্ঠী আইয়্যো, অমুক গোষ্ঠী আইয়্যো, অমুক গোষ্ঠী আইয়্যো, অমুক গোষ্ঠী আইয়্যো। বেগ্গুনে হই দিবো সত্যবাদী, আমানতদার, নিশ্চয় ভালা হামল্লাই ডাকের, যাইয়্যে না। বেগ্গুন গেইয়্যে। এডে আঁর হালতো ভাইয়ে গেইয়্যে, আবু লাহাব। রসুলর চাচাও গেইয়্যে। রসুলে হয় দে বা, যে যে অবস্থাত আছো, আখেরাতর মইধ্যে রাজা অইত ফারিবা, কলমা ফরি লঅ, আঁই নবীর তরিকা মানি লঅ। ভালা হইয়্যি না খারাপ হইয়্যি? কলমা ফরি লঅ, আঁই নবীর তরিকা মানি লঅ, আঁর সিরত মানি লঅ। বেগ্গুনে হয়, ইয়ানল্লা ডাইক্যে দে না। ন মাতির অইয়্যে। ন মানিলে ন মানের দে, বেয়াদবি ন গরে। আবু লাহাব মাতি উইট্যে। আবু লাহাব কি হয়? তাব্বান লাক, আলিহাযা জামাআতানা ইয়া মুহাম্মদ। নাশ অই যা, বরবাদ অই যা, হালাক অই যা, ধ্বংস অই যা, তুই অইয়স যে এত্তা টিঁয়ার বাঁদি আজাদ গইজ্জি, আঁই তোর চাচা নয় না, আঁর গান না তুই মানিবি, ও বেয়াদব, তোর গান কা আঁই মাইত্যাম, তোর গান কা আঁই মাইনতাম, বেয়াদব মর, মর, মর। নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। মিলাদ দেখিলে বাঁদি আজাদ গরে, সিরত দেখিলে ধ্বংসের কামনা গরে। ঠিক না বেঠিক? ইবা নবীর চাচা অইয়েরে, মক্কার নেতা অইয়েরে, সুন্দরর বাবা অইয়েরে বেহেস্ত ফাইয়্যে না? বুঝা যার বেহেস্ত কি ইবা দল দিয়েরে, ফার্টি দিয়েরে, গোষ্ঠী দিয়েরে, আত্মীয় দিয়েরে, না ইমান দিয়েরে? আবার হয় বিয়া, ইমান দিয়েরে। উঠতে বসতে চলতে ফিরতে ডানে বামে লা ইলাহা ইল্লাল্লাহ, সামনে পিছনে উপরে নিচে। বলে, নিচেও আল্লাহ আছে না? তো নিচে নোয়াখাইল্যা খাইবে না? বেগ্গিনর মালিক কে? তো আঁরা আদব গরি উঅরর আল্লাহ হই দি, ইয়ানর মানি নিচর মালিক আল্লাহ নয় দে ন? বেগ্গিনর মালিক কে? জাহিরে বাতিনে, মুখে বুকে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বেগ্গিনরে জোড়া জোড়া হনে বানাইয়্যে দে? কিয়া? দুর্বল দে। কিয়া? জোড়া নাই দে হাত্তে? কিয়া? কিয়া? সবল দে। হাসিনা, খালেদা, সেনাপতি, রাষ্ট্রপতি, বিচারপতি, ডডর, ইউনুস, ইন বেগ্গুনত্তুন বড়, এ ডডর আইনে বেগ্গুন বড়, আঁরা সম্মান দিয়ুম, তবে আল্লাহর দরবারত বেগ্গুন মাত্ত বেড়া, আল্লাহ খাবাইলে খাইবো, নইলে মরি যেত্তা অইবো, ঠিক কিনা? ডঁর গরি মাতো না। মালিক হন? ইয়ান কেন হাসিনা উনিলে গোস্সা অইবো হনলা? খালেদা উনিলে গোস্সা অইবো হনলা? ডডর যেমন উনিলে কেন গোস্সা অইবো হনলা? হষ্ট লার না? আল্লাহ। ও আল্লাহ, মাইয়াফোয়া কিল্লাই বানাইয়্যো দে, কেনগরি বানাইয়্যো দে? ইন জানন ফরিবো না? আল্লাহ পাকে 80,000 জগৎ বানাইয়্যে দে। রুহানি জগতর হতা ন হইর, ইন হতা বেশি লাম্বা। আর বেগ্গিন আজিয়া হই ফেলাইলে, আইজ্জো বছর দত দিতো ন, আর কেয়ামত অইবো। রুহানি জগৎ আগে না শারীরিক জগৎ আগে? এই ইয়ান রাহো, ফিষ্টা ইবা রাহো। শারীরিক জগৎ, 80,000 জগৎ আল্লায় বানাইয়্যে, উগ্গা শব্দ হইয়্যে দে উদো, কুন। কি হইয়্যে দে? আবার হঅ। কুন মানে অই যা। ফায়াকুন অই গেইয়্যে। 80,000 জগৎ বানাইয়্যে কুন হই অই গেইয়্যে। একমাত্র, শুধুমাত্র, কেবলমাত্র উগ্গা জাত, ইবার নাম আদম। আদমরে আল্লায় কুন হইয়েরে ন বানাই, নিজর হাত মুবারক দি বানাইয়্যে, ঠিক কি না? ডঁর গরি মাতন না। এহতল্লাই 80,000 জগৎ বেগ্গুনে আঁর গোলামি গরিবো, আঁই গোলামে গোলামি গইজ্জুম, হার দরবারত? ডঁর গরি মাতো না। সূর্যই ফথ দেদ্দে হারে, আল্লারে না আঁরে? রাইতে আঁধার দেদ্দে আল্লারে না আঁরে? শীতে শীত দেদ্দে আল্লারে না আঁরে? গরমে গরম দেদ্দে আল্লারে না আঁরে? যত্তুয়ানে যত্তুয়ান দেদ্দে আল্লারে না আঁরে? বেগ্গিনে আঁর গোলামি, আঁই হার? ন মাতর কা, মাইল্লে ফিরই না? বেগ্গিনরে আল্লায় কুন হইয়েরে বানাইয়্যে, হাত দি বানাইয়্যে দে উগ্গা জাতি, রাইত উগ্গা শবে কদর ন, ইয়ানর দাম নাই, উগ্গা রাইত শবে কদর, ইবার দাম, আর গুনরে হাত দি ন বানাই, দাম নাই, একমাত্র আদমরে হাত দি বানাইয়্যে, ইবার দাম, ঠিক কি না? ডঁর গরি মাতো না। এই এত্তুন উগ্গা হতা লঅ, আদমর চরিত্র যিবা রক্ষা গরিবা, মানুষ ভালো, সেরা ভালো, মানুষ যারগোয়া, সেরা যারগোয়া। ফায়খানার ফোক গু হাদ্দে, ঝাডা মাইত্তো, ফায়খানার ফোকে গু হাইলেও তাল্লাই জাহান্নাম নাই। মাইনষে যারগই গরিবা, তোল্লাই জাহান্নাম আছে। ফায়খানার ফোকত্তুনও খারাপ, মানুষ খারাপ অইলে, ঠিক কি না? ডঁর গরি মাতো না। মানুষ ভালা, সেরা ভালা, মানুষ যারগোয়া। দেহন নি আর মাতের নি? সেরা যারগোয়া, আইডিয়ার গুণ ন, আঁর আইডিয়ার গুণ। হেদায়েতর মালিক হন? আল্লাহ হেদায়েত দিতে লাইলে গুরা ফোয়ারেও দিত ফারে না ন ফারে? ন দিতে লাইলে বুইজ্জারেও ন দে। হেদায়েতর মালিক কে? ফোয়ারে হেদায়েত দিয়ে, ফোয়া ইবা ইমানদার, ফোয়া ইবা ফয়গাম্বর, ইবা বিয়স্তত যারগই, ফোয়া ইবার নাম অইলদে ইব্রাহিম। ফোয়া ইবার নাম? বাফ অইলদে আজর, অগনি পূজক। বাফে কোরআনত হই দিয়ে, لئن لم تنته لأرجمنك واهجرني مليا. قال سلام عليك سأستغفر لك ربي إنه كان بي حفيا. আজর ইব্রাহিম আলাইহিস সালামর বাফ। আজরে ইব্রাহিম আলাইহিস সালামরে হঅর, ওডা, তোরে জন্ম দিয়ি দে আঁই, ফাল্লি দে আঁই, হোলত লই দে আঁই, আদর গজ্জি দে আঁই, আঁত্তুন বেশ বুঝর দে না, আঁই মূর্তি পূজা গরির, হন আল্লাহ মারর দে ওডা। ফিরি আয়, ফিরি আয়, নইলে ফাত্তর মাইজ্জুম দে তোরে। হনে হদ্দে? বাফে। হারে? ইত্তুন উগ্গা সবক লঅ। ইসলাম জঙ্গিবাদী ন, জঙ্গিবাদীর গোষ্ঠী কাফের। ঠিক কি না? ডঁর গরি মাতো না। ইয়ান নবীয়ে ফাত্তর মারেদ্দে না নবীর বাফে মারেদ্দে? ইমানদারে ফাত্তর মারেদ্দে না কাফেরে? তো জঙ্গিবাদ কি ইমানদার না কাফের? এই ইত্তুন উগ্গা সবক লঅ। আঁরা জঙ্গিবাদ হারাম বুলি হই, আঁরা দাওয়াতি ধর্ম আহ্বান গইজ্জুম দে, আঁরা মারি মারি মুসলমান গইত্তাম ন, হারাম। ইয়ান যেত্তে কাফের অলে উনি ফেলাইয়্যে, আঁরার এই সুযোগত হামলা গরের, হনে? ভারতর মইধ্যে, ঠিক কি না? ডঁর গরি মাতো না। ওই আঁরা হামলা গইত্তাম ন যে জানি হামলা গরের। এই সুযোগত কিছু মুলুইয়ে মাতি উইট্টে, আমরা শতকরা 95 জন, আমরা দাঁড়াইলে তোমাদের এখানে পা রাখার জায়গা থাকবে না। এইল্লা হতা হই ফেলাইয়্যে। ইয়ানে হতার হতা হই ফেলাইয়্যে দে। জঙ্গিবাদী ন গরির, তোরা গরর। আঁরা গইল্লে ঠিক ইত্তাত্তি ন, এন মুখে হইয়্যে দে। শব্দ ইবা ফাই ফেলাইয়্যে, আঁর হালতো বইনে গলাই ফেলাইয়্যে জেলত। ঠিক কিনা ডঁর গরি মাতো না? বাস্তব যারা নাকি সন্ত্রাসী, এইনরে ন গলায়, যিনে হুম হাম গইজ্জে, এইনরে গলাইয়্যে। আজকে এই মুলইরে উদা বিচার মুক্ত গইল্লে অইতো ন, ইনরে গলাইয়্যে হনে, ইতারারে জেলত দেওয়ার দরকার। ঠিক কিনা ডঁর গরি মাতো না? উঠতে বসতে চলতে ফিরতে ডানে বামে লা ইলাহা। বাফে হয় দে, ফিরি আয়, আল্লাহ আল্লাহ গরর দে ইয়ানত্তুন ফিরি আয়, আর নান মূর্তি ফুজা গর, আর ন ফাত্তর মাইজ্জুম। ওয়াহজুরনি মালিয়া, ঘরত্তুন নিয়ারাই গিয়ুম। ফাত্তর মাইজ্জুম, নিয়ারাই গিয়ুম। আঁই আজিলিক্কা মুলই অইলে বাফরে ঠাঁস গরি মারি দিতাম। বেয়াদব, তুই আঁরে জন্ম দিয়স কেউডা? ঘরত্তুন নিয়ারাই দেওর দে। আঁই আজিলে কইল দে যুক্তিবাদী, যুক্তি দিয়েরে সওয়াব দিতাম। আঁর তরিকা ন লইস, ইব্রাহিমে কি হয় ইয়ান লই। ইব্রাহিমে জোয়াব দের, কোরআনত আছে, قال سلام عليك। আব্বু, আসসালামু আলাইকুম। বিয়াগ্গুনে হঅ, আব্বু, আসসালামু আলাইকুম। আব্বু, অনে আঁরে ফাত্তর মারিবেন, জন্ম দিয়্যেন দে ফারিবেন, ঘরত্তুন নিয়ালাই দিবেন, অনে মালিক দে ফারিবেন, আঁই ফোয়াই বেয়াদবি গইত্তাম ন, অনর শান্তির কামনা গরির। আব্বু, আসসালামু আলাইকুম, سأستغفر لك ربي। আব্বু, আঁরে যদি নিয়ালাই দিয়ো দে অয়, আল্লাহ আল্লাহ গরির দে অয়, এ হতাল্লাই আঁত্তে লাগের আল্লাহর গজব তোঁয়ার উঅরে আইবো, ইন আঁর সইজ্য অইতো ন, রক্ত তো এক্কান, তোঁয়ার রক্ত দি আঁই অই দি, ওগো আল্লাহ, ওগো আব্বু, আঁই আল্লাহর হাছে তোঁয়ার গুনাহ মাফ চাইদ্দি, আমিন হঅ না। ইবা মারের দে ফাত্তর, ইবা মারের দে সালাম, ইবা নিয়ালাই দের, ইবা হয় দে আঁই গুনাহ মাফ চাই। ঠিক না? إنه كان بي حفيا। আব্বু মনে গইত্তে লাইগ্গুন দে, আঁরে ফাত্তর মাইল্লে, আঁর চিকিৎসা গরিন্না ন থাইবো, ঘরত্তুন নিয়ালাই দিলে, থাইবার জাগা ন ফাইয়্যুম। আব্বু ফলাই ন গইজ্জো, আমার চিকিৎসা আমার আল্লায় গরিবো, আঁর ঠিকানা আঁর আল্লায় দিবো। ঠিক কিনা ডঁর গরি মাতো না। ঠিকানা দিইন্যা কে? চিকিৎসা গরইন্যা কে? ডাক্তরে ফারিবো না? ওষুধে ফারিবো না? হসপিটালে ফারিবো না? টিঁয়ায় ফারিবো না? ফারে দে হনে? এহন ফোয়া ইবা ইব্রাহিম বেহেস্তত যার, বাফরে জাহান্নামত দের। বাফে হয় দে হোদা, ইবা আঁর ফোয়া নয় নে, ফাল্লি দে নয় নে, হোলত লই দে নয় নে, আদর গজ্জি দে নয় নে? ইবা যদি ফয়গাম্বর অই বেহেস্তত যায়, আঁই ইবার মুরব্বি অই জাহান্নামত গেলে কেন লাগের ইয়ান? আঁই মুরব্বি নয় নে? আল্লাহ হয় দে ইয়ান আঁর ভুল অইয়্যে দে, মাফ গরি দিস। ইন তোর হাছে মাফ চাইদ্দে। তবে তোর ফোয়া যাদ্দে নিজর ইমান দেহাইয়েরে, ইমান তোরগান দেহা। হয় দে আঁরগান নাই, ফোয়ারগান দি যাইয়ুম দে। আল্লাহ হয় দে বুড়া ভালা, ছেঁড়া ভালা, বুড়া যারগো, ছেঁড়া যারগো। ঠিক কিনা ডঁর গরি মাতো না। বুড়া ভালা, বুড়া যারগো। ইবা নিজর ইমান দি যার, ইবা ফোয়া ফয়গাম্বর, তোরগান দেহা নাই, সোজা জাহান্নামত যা। ফোয়া ফয়গাম্বরর টিকিট বাফে ন ফার, আর আঁরা সাতকাইন্যা অলা হত হোয়াল ভালা, আঁরারে বাজানে ফার গরাইবো, তোর দশা অইয়্যে দে ওডা। ঠিক কিনা ডঁর গরি মাতো না। হষ্ট লাগের না? আদম আলাইহিস সালামরে বানাইয়্যে দে হনে? আল্লায় হাতে বানাইয়্যে, কেনগরি বানাইয়্যে ইন ফরে হইয়ুম। এই আদমর ফোয়া আঁরা, আঁরারে যারা হইবো, গরিব মাইনষর ফোয়া, নিম্ন বংশর ফোয়া, হালাইয়া, বেছিরি, ইতার আকল বেড়ে কুত্তায় মুইত্তে দে। তোরে যেই আল্লায় বানাইয়্যে, আঁরে এই আল্লায় বানাইয়্যে। তুই যেই আদমর ফোয়া, আঁই এই আদমর ফোয়া। তুইও ফয়গাম্বরর ফোয়া, আঁইও ফয়গাম্বরর ফোয়া। আঁরা বালর আওলাদ ন, আঁরা আদম নবীর আওলাদ। ঠিক কিনা? আল্লায় আদমরে কেনগরি বানাদ্দে? আদম বানান কিল্লা ফরের? এবাদতর সেরা অইলদে ফেরেস্তা। ও, এবাদতর সেরা ফেরেস্তা। বাটফারির সেরা আঁর হালতো ভাই ইবলিচ্চে, জিনর বাপ। ঠিক না বেঠিক? আল্লাত্তে মনে চাদ্দে উগ্গা নুয়া জাতি বানাইবো। ইবাত্তে ভুল ত্রুটি থাইবো। ইয়ার বাদে তওবা গরিবো। তওবা গরইন্যা বান্দা এবাদত গরইন্যাত্তুনও বড়। ঠিক কিনা? ডঁর গরি মাতো। দলিল মেশকাত শরীফ দ্বিতীয় নম্বর খণ্ড। তসবিহ ফরিবা, তাহলিল ফরিবা, তেলাওয়াত গরিবা, জিকির গরিবা, নফল ফরিবা, আল্লাহ খুশি। তবে খুশি বেগ্গিনত্তুন বেশি, উগ্গোয় গুনাহ গরি ফেলাইয়ে, আল্লাহর হাছে বেড়ে হাঁদি দিয়ে, মওলা আঁরে মাফ গরি দও, আঁই ভুল গরি ফেলাই, আঁই তোঁয়ার বন্দা, তুঁই মাফ ন গইল্লে আঁই হডে যাইয়ুম? আল্লাহ হদে এবাদত বেগ্গিনত্তুন ইতার হাঁদনর আঁই খুশি। ঠিক কিনা? ডঁর গরি মাতো না। হষ্ট লার না? আল্লাহ আদমরে বানাইতো চার, কেনগরি বানাইবো? তামাম দুনিয়ার মেডিত্তুন আল্লাহ উঁশিয়ার এক মুঠ মেডি লইয়ে। মেডি ইবে কেন অইয়িল, বাতাস কেন অইয়িল, ফানি কেন অইয়িল, আগুন কেন অইয়িল, ইন আঁই ন হইর। রুহানি জগতত্তুন এইন কেন অইলো, ইন আঁই ন হইর। মেডি অই গেইয়ে, বাতাস অই গেইয়ে, আগুন অই গেইয়ে। ইয়ার বাদে গোডা দুনিয়ার মেডিত্তুন আল্লাহ এক মুঠ মেডি লইয়ে। আল্লাহত্তু লইতে সময় লাইবো না? এই এক মুঠ মেডি ইনত আল্লাহ ফানি ঢালিয়েরে নিজর আতে ফুট বানাইয়ে। ফুট বানাইয়েরে আল্লাহ উগ্গো বডি বানার। আদমর বডি। বডি হন্ডইল্যা বানাইবো? হদে خلق الله آدم على صورته المرضية। আল্লাহর যেন্ডিল্যা মনে চায়, এন্ডিল্যা বানাইয়ে। ঠিক কিনা? ডঁর গরি মাতো না। ইয়ত আরেক্কান হতা। আঁর নবীর নাম দুনিয়াত আইলে অইবো দে মুহাম্মদ। দুনিয়াত আইলে নাম? রুহানি জগতত আহমদ। এডে আছিল দে কি? আহমদ। কিয়া? আল্লাহর নাম অইলদে আহাদ। قل هو الله أحد। স্বরে আ, হয়-কার হা, দ, আহাদ। স্বরে আ, হ, আকারর জাগাত ম, ইয়ার বাদে দ। আহমদ। میم کا پردہ پڑا تھا مجھے، تھا مجھے معلوم نہ تھا، تھا مجھے معلوم نہ تھا، سنگریزوں میں جوہر، تھا مجھے معلوم نہ تھا، تھا مجھے معلوم نہ تھا۔ যারা মিম বাদে আহাদ আল্লাহ চিনি ফেলাইয়ো, মিম লাগাইয়েরে আহমদ নবী চিনিবা, মিম দিয়েরে যারা আহমদ নবী চিনিবা, মিম ফেলাই দিয়েরে আহাদ আল্লাহরে চিনিবা, আল্লাহ চিনিলে নবী চিনিবা, নবী চিনিলে আল্লাহ চিনিবা। ঠিক কিনা? ডঁর গরি মাতো না। ব্যক্তি দুয়া তরিকা এক, ঠিক কিনা? ডঁর গরি মাতো না। এডে নাম আছিল দে কি? আহমদ। এডে আবার আল্লাহর বাড়িত যাইবার সময় মাহমুদ। আল্লাহর এডে গেইয়ে নাম কি? দলিল, وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد। আছে না নাই? মাহমুদ। আঁর নবীর নাম দে মুহাম্মদ। আরবিত লেখিলে, ইত আছে মনে অয়। আরবিত লেখিলে মিলাইয়ো। মুহাম্মদ লেখিলে ফইল্যার অক্ষর অইলদে মিম। মিমর মতো গরি আল্লায় আদমর কল্লা বানাইয়ে দে। হালি মিলিস। 2 নম্বর অক্ষর অইলদে হা। এইয়ান চাইয়েরে আল্লায় ডেন বাজু, বাম বাজু বানাইয়ে দে। 3 নম্বর, 4 নম্বর অক্ষর অইলদে মিম, মিম। এইয়ান চাইয়েরে আল্লায় ফেট, ফিট বানাইয়ে দে। আখিরি অক্ষর অইলদে দাল। দাল দিয়েরে, এইয়ান চাইয়েরে আদমর নিম্ন অঙ্গ বানাইয়ে দে। অর্থাৎ প্রথম সৃষ্টি আমার নবী, ইবার নামর সিরিয়াল অনুযায়ী আদম জাতিরে আল্লাহ বানাইয়ে। সুবহানাল্লাহ হঅ। এবিল তুল্য মিলা। আঁর কল্লা ইবা মুহাম্মদর কল্লার মতো। আঁর ডেন বাজু বাম বাজু হার মতো। ফেট ফিট মিম মিমর মতো। নিম্ন অঙ্গ দালর মতো। নবীর উসিলায় দুনিয়া দেইক্কোস, নবীর উসিলায় উম্মত বইন্যোস, নবীর নামর ডিজাইন লইয়েরে বডি বাইয়োস, তরিকাও মানি ল বেহেস্ত যা, তরিকা ন মানিবি, কুহাইচ্ছুতে তুই বরবাদ যাবি, নবীর দোষ নাই। ঠিক কিনা? ডঁর গরি মাতো না। গোডা দুনিয়ার মেডিত্তুন আল্লায় এক মুঠ মেডি লইয়ে, এইন আল্লায় ফানি দিয়েরে ফুট বানাইয়ে, আদমর বডি বানাইয়্যে। আল্লাহত্তে ফুছার গইল্যাম, ও আল্লাহ, বডি ইবা এন্ডিল্লা কা বানাইয়্যো? হদ্দে মুহাম্মদ শব্দ ইবা চাইয়েরে। তো মুহাম্মদ শব্দ ইবা এন্ডিল্লা বানাইয়্যো কা? হদ্দে মিনি পৃথিবী বানাই দি। কি বানাই দে? মিনি পৃথিবী। আদমত্তু উগ্গা মাথা আছিল না ন আছিল? হদ্দে মাথা যেন উঁচল, আসমানও উঁচল। মাথা যেন ফরল ফরল, আসমানও ফরল ফরল। ঠিক না? ফইল্যা চুল, ইয়ার বাদে চামড়া, ইয়ার বাদে হাড্ডি, ইয়ার বাদে মগজ, ইয়ার বাদে হাড্ডি, ইয়ার বাদে রক্ত। ফরল ফরল মাথা, ফরল ফরল আসমান। মাথা উঁচল, আসমানও উঁচল। ঠিক কি না? ডঁর গরি মাতো না। আসমানর নিচে দিয়েরে দুয়ো চোখ আছে। আছে না নাই? ও আল্লাহ, চোখ দুনুয়া কিল্লা বানাইয়্যো দে? হদ্দে আদমরে চাইয়েরে। আদমর মাথার নিচে ডেন চোখ, বাম চোখ। আসমানর নিচে দিনর চোখ অইলদে সূর্য, রাইতর চোখ অইলদে চন্দ্র। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লাগের না? ও আল্লাহ, গরম সরদ কিল্লা দিয়্যো দে? হদ্দে কারণ আছে। আসমানর নিচে ঠান্ডা আর গরম দিয়্যে দে কিল্লাই? বন্দার শরীলর মইধ্যে গরমও আছে, ঠান্ডাও আছে। দলিল, নিয়াস গলাইলে ইবা গরম, ফেলাইলে ইবা ঠান্ডা। হ্যাঁ, ফেলাইলে ইবা গরম, গলাইলে ইবা ঠান্ডা। ঠিক কি না? ডঁর গরি মাতো না। গলিবার সমত ঠান্ডা, নিয়ালিবার সমত গরম। ও আল্লাহ, আদমরে দুইয়ান জাইম কিল্লা দিয়্যো দে? ও দুনিয়ারে দুইয়ান জাইম বানাইবার লাই। আদমত্তু উরুর জাইম, নিচুর জাইম। উরুর জাইম অইলদে আসমান, নিচুর জাইম অইলদে জমিন। ঠিক কি না? ডঁর গরি মাতো না। জাইম। আদমর জাইমর ভিতরে 3200 দাঁত আছিল না ন আছিল? ন মাতর কা? আঁইও তামাম পৃথিবীর উগ্গা ঘেরাও গইজ্জি। পৃথিবীর বারে যাই ন ফারিবা, ইন্দি মেডি হাডিবা, উন্দি বারাইবা, ইন্দি হাডিবা, ইন্দি বারাইবা। তবে এরিয়ার বারা উগ্গা ভালু যাইতে পারবে না। ঠিক কি না? ডঁর গরি মাতো না। আদমর মুখর ভিতর উগ্গা জিব্বা আছিল না ন আছিল? ন মাতর কা? জিব্বা ইবা দিয়েরে আদমে হারে ডাইক্কে দে? হারে ডাইক্কে দে? হারে ডাইক্কে দে? তুইও যদি আদমর ফোয়া অস, আসমান উরুর জাইম, জমিন নিচুর জাইম, আঁরা অইলাম দে জিব্বা, আক্কল তাইলে জিব্বা ইবা দিয়েরে আল্লাহরে ডাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ পাকে আদমরে বানাইয়্যে, গোডা দুনিয়ার মেডি অত্তর গরি লই, এডে ফানি দিয়েরে ফুট বানাই, আদমর বডি বানাইয়্যে। ঠিক না? আল্লাহত্তে ফুছার গইজ্জুম। ও খোদা, এক জাগার মেডি ন কুলাই দে না, গোডা দুনিয়ার মেডি কিল্লা লই আইস্যে? সোয়াল ইবা আইয়ের না ন আইয়ের? আল্লাহ হদ্দে ফন্না আঁরে ন ফরাইস, আঁত্তুন ফরি ল। আঁই গোডা দুনিয়ার মেডি লই আদম বানাই দে কারণ আছে। এডে লাল মেডি আইবো, সাদা মেডি আইবো, হালা মেডি আইবো, বাল্লো মেডি আইবো, ময়না মেডি আইবো। অক্কল জাতর মেডি বানাই দে, আদম জাতির মইধ্যে অক্কল রঙ্গর অইবো, অক্কল মেজাজর অইবো। ঠিক কি না? ডঁর গরি মাতো না। হট্টা হালা আছে না নাই? হট্টা ধলা আছে না নাই? হট্টা লাল আছে না নাই? হট্টা মেজাজ গরম আছে না নাই? হট্টা মেজাজ ঠান্ডা আছে না নাই? হট্টা আছে দে, আরে বাপরে বাবা। দেখা অইলে মাত্র হয় বদ্দা উগ্গা চা খা। আর উগ্গারে 50 বার ফাম দিলেও চা, ও আবুল বিড়িও ন দে। ঠিক কি না? ডঁর গরি মাতো না। হট্টা আছে দে, দিনি মাহফিলত যাইয়েরে দিনদার অই যায় গই। আর হট্টা আছে দিনি মাহফিলত্তুন যাইয়েরে মুলুরি গাইল দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। বিভিন্ন রহমর মেডি দিয়েরে বানাইয়্যে কা? আদমরে চিনন বড় দায়। অক্কল কিছু চিনিত ফারিবা, মানুষ চিনন বড় দায়। ঠিক না বেঠিক? ডঁর গরি মাতো। এতল্লাই আল্লায় বারে চাইতো ন। إن الله لا ينظر إلى صوركم ولا إلى أعمالكم. আল্লায় আমল চাইয়েরে বেহেস্ত দিতো ন, মনের ভাব চাইয়েরে বেহেস্ত দিবো দে। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লাগের না? ও আল্লাহ, আদম অইলদে সর্বোচ্চ জাতি, ইবারে মেডি দি কা বানাইয়্যো? মেডি তো ঠেঙ্গর তলে থাকে, মেডি বেড়াই আঁরা আগি, মুতি, এন্ডিল্লা মেডি দি কা বানাইয়্যো? স্বর্ণ, চাঁদি, মণিমুক্তা, হীরা জওহর দি ন বানঅ কা? আল্লাহ হদ্দে ফন্না আঁরে ন ফরাইস। মেডি দি কা বানাইয়্যো? ফোয়া বড় না মা বড়? ন মাতর। ফোয়া বড় না মা বড়? স্বর্ণ, চাঁদি, মণিমুক্তা, হীরা জওহর, ইন তুঁই দামি বুলি হঅদ্দে, 1 তোলার দাম 5 লাখ হঅদ্দে, ইন বেগ্গিন ফোয়া, ইনরে ফেডত লইয়ে দে মেডিয়ে। ঠিক কি না? ডঁর গরি মাতো না। ফোয়া বড় না মেডি বড়? ন মাতো নি? ফোয়া বড় না মা বড়? স্বর্ণ চাঁদি বড় না মেডি বড়? ফাইয়্যে দে দাম ন দঅ দে, আগদ্দে, মুতদ্দে, মেডি ন তাইলে তোর কিয়ামতর ফদর অইবো। ঠিক কি না? ডঁর গরি মাতো না। আঁই মেডি দিয়েরে বানাই দি সর্বোচ্চ জাতি। ও আল্লাহ, ইবা মা দে, মা দি বানাইয়্যে দে না? হদ্দে অয়। তো কিল্লাই বানাইয়্যে দে? হদ্দে হারন আছে। মেডির মেজাজ অইলদে সভ্যতা। আগিলেও গোস্সা ন, মুতিলেও গোস্সা ন, সইদা গইল্লেও খুশি ন, নীরব থাকে। মেডি দিক্কা বানাইলাম, এই মেডির খাসলত ইবা লবি, গরম ন অবি, আবেগে ন চলিবি, বুঝি সুঝি চলিবি। ঠিক কি না? ডঁর গরি মাতো না। মেডি সভ্য, তুইও সভ্য। ঠিক না? মেডি দিক্কা বানাইয়্যে, মেডি ইবা উৎপাদনকারী, চারা রুই দিবা, গাছ অইবো, ফল অইবো, হাইয়েরে ফেট ভরাইবা। মেডি উৎপাদনকারী, হাঁছা যদি আদমর ফোয়া অইয়স দে, কিয়ার লাভ গরি দিত ন ফারস, অন্তত ক্ষতি ন গরিবি। ফাইল্লে লাভ গরি দে, উৎপাদন গরি দে। তইলে আদমর ফোয়া, যারগই গরিবি তুই আদমর ফোয়া ন। ঠিক কি না? ডঁর গরি মাতো না। মাটি উৎপাদনকারী, মাটি ধৈর্যশীল। অয় না? আরেক্কান হারন, আঁই মাটি দিক্কা বানাইলাম, মাটির বাড়ি অইলদে বেহেস্ত, আগুনর বাড়ি অইলদে জাহান্নাম। ঠিক না বেঠিক? ডঁর গরি মাতো। বেহেস্তত মেডি আছে না নাই? আছে না নাই? যারা মানবতা বিরোধী গরিবা, আল্লাহ বিরোধী গরিবা, মেডি ইবা তোঁয়ার বিরুদ্ধে যাইবো। ও আল্লাহ, আঁই তো মানবতাওয়ালা, ইতে আঁর বিরুদ্ধে গইজ্জে। ও আল্লাহ, আঁই তো উৎপাদনকারী, ইতে ক্ষতি গইজ্জে। ও আল্লাহ, ইতারে আঁই সুপারিশ গইত্তাম ন, জাহান্নামত দঅ। আল্লাহ মাফ গরো। ঠিক না? আল্লাহ আদমরে মেডি দি বানাইয়্যে, গোডা দুনিয়ার মেডি। গোডা দুনিয়ার মেডি দিক্কা বানাইলো, আবার মেডি দিক্কা বানাইলো, আবার বউডি বেন্ডিল্লা কা বানাইলো। ইন এক্কান এক্কান গুরো গুরো গরি হই দি, বেশি হইবার টাইম নাই, রাইত বেশি অই যারগই। আদমরে বানাইয়েরে ফেলাই রাইক্কে, রুহ ন দে, রুহ গলাই ন দে। আদম লাম্বার মাইদ্দে 120 হাত। হত? ফাতাইজ্জা 14 হাত। ইয়ো যদি আদম আঁই থিয়াইতো, আঁরা যদি চাইতাম বাদানরে তেক্কে ফরি যাইতো, ঠিক না বেঠিক? হাতে বানাইয়্যে দে আদম, আবার ইবা নবী, আবার 120 হাত লাম্বা, আবার ফাতাইজ্জা 14 হাত। এন্ডিল্লা আদম যদি আল্লাহ মানুন ফরে, আর সঁইত্তার ফোয়া রঁইত্তা, মগফারা ঘর, আলিফ বে সবক লই, আল্লাহ মাইনতো ন হর, তোর দশায় অইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। জোয়ান অকলত্তে বল আছে, হাম গরিবি তোরা। বুড়ো অকলত্তে বুঝ আছে, বুঝ লবি ইতারাত্তুন। বুড়ো দে বেকার ন, বুড়োত্তুন বুঝ লবি, বুঝ সেরা। জোয়ান অকলে হাম গরিবি, তোরাত্তে ভুল অইত ফারে। জোয়ানত্তে বুঝ হম, আবেগ বেশি, হাম গরিত ফারিবা, বল আছে। বুড়ো অকলত্তে বল নাই, হাম গরিত ন ফারে, তবে বুঝ আছে। ঠিক না বেঠিক? বিয়া গইত্তো গেইয়্যে বলে, মাইয়ার গুষ্টি বলে শর্ত দিয়ে, অবা, বৈরাতি আইবা দে জোয়ান জোয়ান, বুড়ো ন আনিবা। বুড়ো বেগ্গুন গোস্সা, আঁরারে যাইতো কা মানা গইজ্জে। ফোয়ালে হয় দে মানা গইজ্জে, আঁরা যাইত ফারিবা না, তোঁয়ারার মান ইজ্জত আছে না, যাইয়েরে আঁরা হানা দুয়া হাইয়েরে বউ লই আই না। লেইঙ্গা ফেঁসত বাজের দে ঠার ন ফায়। গেইয়্যে। এত বড় বড় লিয়াফি, এক্কান এক্কান লিয়াফি। 20,000 টেক্কা, 20,000 টেক্কা হাঁসি ছঅল। গোডা হাঁসি ছঅল ন কুড়িয়েরে, জরাইয়েরে গোডা গোডা হাঁসি ছঅল বুনি এক লিয়াফিত দিয়্যে। এক লিয়াফিত উগ্গুয়া, এক লিয়াফিত উগ্গুয়া, এক লিয়াফিত উগ্গুয়া। 20,000 টেক্কা, 20,000 টেক্কা হাঁসি। একজনরে উগ্গুয়া উগ্গুয়া দিয়্যে। হয় দে ওয়া, গোডা হাইত ফাইল্লে হানা স্টার্ট দঅ, বউ লই যঅ। আর ন হানা বন্ধ, বউ বন্ধ। এই বৈরাতির ভাত হাইবাল্লাই আজিয়া 3 দিন উয়াস। ফেডে কুলহু আল্লাহ ফরের। হাইতাম মনে চার। কেনগরি হাইতাম, ফেডি ইবা আদরাইল অইয়্যে না। এত সল কেনে গলাই ফেলাইতাম, এত সল কেনে গলাই ফেলাইতাম। এহন হানা ধরিতো ন ফারের, বউ তো ফাইতো ন। কেনে বলে দুয়া আইয়েরে বুড়োরে ধইজ্জে, অবা তোঁয়ারা ন যঅ, আঁরার দুক্কে কুঁড়ে মিডে ন হার। হঅ ন নস কা? হঅ ঝাঁডার বাড়ি হাইত্তো, আরো ঝাঁডা দি বাইত্তে ইয়ো না, ইয়া কেন গইত্তাম? অ তোরার নান বেআক্কল আর আছে না, হালি বলবল গরর দে। বুদ্ধি লাইবো তো, হঅ বুদ্ধি ইয়ান দঅ না। অ তোরারে হাতি হইয়্যি গোড়া ছাগল। এত টাইমর ভুতরে হাই ফেলন ফরিবো। শর্ত দিয়ে না, হদে না। তুই ইন্দি যাস না। হানা স্টার্ট দে। কিয়াত্তে 1 দিনে শেষ অইবো, কিয়াত্তে 2 দিনে শেষ অইবো, কিয়াত্তে 3 দিনে শেষ অইবো। শেষ অইলে হইবো দে বর ফোয়া তো ইয়ার উগ্গা দঅ। ইতারা হইবো দে এত রাক্ষসর দল বউ লই যঅ। ঠিক কি না? ডঁর গরি মাতো না। বুড়োর বুঝ লাইবো না ন লাইবো? বুড়ো যাইতো মানা গইজ্জে, বুড়ো ন যায়। জোয়ান অল গেইয়্যে। এডে তালতো ভাই অলে বেয়াগ্গুনে ধরি মস্কারি গরের দে। বাইজ্জে বাঁশর হাইম এক্কান ইন্দি, আর এক্কান ইন্দি, এক্কান ইন্দি, এক্কান ইন্দি। বাইজ্জে বাঁশর হাইম দি দিয়েরে দোনো আত এনগরি বাঁধি রাইক্কে, আত ইন এইল্লা সোজা। সাম্মা আনিয়েরে হানা দিয়্যে, হদে এইল্লা হাইত ফাইল্লে হাইল, বউ লই যঅ। আর ন হানা বন্ধ, বউ বন্ধ। ইতারা হদে কেনগরি হাইতাম? হডে আত, হডে গাল। হাইতাম তো মনে চার, ইন ফারির নে। এক আত খোলা তাইলে ওই আত খুলি ফেলাইতাম, দোনোয়ান বন্ধ। হন দুক্কুত ফইল্লাম, বুড়ো তো ন আনি, এডে তো শক্তি ন কুলর, বুদ্ধি লাইবো। দুঁরি গেইয়্যে। অবা, দেইখতে লাইগ্গো না আঁরার অবস্থা। কি বলে, বউ দিতো ন, হানা হাইতে, এইল্লাত বলে হাইতাম। বা বিষ মরক তোরার, আঁরারে ন নস কা? অদে বা কেন গইজ্জুম হঅ না, কেন গইজ্জুম হঅ না। অদে বেআক্কল, টেবিলত হানা দিয়্যে, দুইজন সামনাসামনি বইবি, তোর আতে ইতারে হাবাই দিবি, ইতার আতে তোরে হাবাই দিবো। ফেট ভইল্লে বউ লই যাবি, হতা ঠিক না দি? ঠিক না বেঠিক? ডঁর গরি মাতো না। বুড়ো লাইবো না ন লাইবো? হযরতে আদম আলাইহিস সালামরে আল্লাহ পাকে বানাইয়্যে 120 হাত লম্বা। ইন কি? ফরো তো। স্ত্রী মারা গেলে স্বামীর 40 দিনের মধ্যে বিয়ে করতে হয়, এমন ধারণা অনেকে পোষণ করে। এই সম্পর্কে ইসলামের বিধি কি? ন বুঝি। স্ত্রী মারা গেলে স্বামীর 40 দিনের মধ্যে বিয়ে করতে হয়, এমন ধারণা অনেকে পোষণ করে। এ সম্পর্কে ইসলামের বউ মরি গেইয়্যে, জামাই বলে 40 দিনর ভুতরে আরেগ্গুয়া বিয়া গরন ফরিবো। ইবা হন ফাড়া কিতাবর বারান্দাত লেইক্কে আঁই ন ফরি। ইবা হন ফাড়া কিতাব অইবো, এডে বারান্দাত লেইক্কে দইবো দে। বউ মরি গেইয়্যে, জামাই বলে 40 দিনর ভুতরে বিয়া আরেগ্গুয়া গরন ফরিবো, হনে হইয়্যে দে তোরে? ইন ফালতু হতা। যাই হোক, অনরা আঁত্তে ফুছার ন গইল্লে জোয়াব দিবো হনে? তবে আঁই বেয়াগ্গিন ফাইজ্জুম, আঁত্তে গ্যারান্টি নাই। আঁই এলমর সাগর ন, আঁইও শিকিদ্দি। আল্লায় আঁরা বেয়াগ্গুনরে অন্তর ছোড গরি আল্লারে ডাকিবার তৌফিক দান গরক। হষ্ট লার না? আদম আলাইহিস সালামরে 120 হাত লম্বা ফেলাই দিয়্যে। আল্লাহ পাকে হই দিয়্যে, وإذ قلنا للملائكة اسجدوا لآدم فسجدوا إلا إبليس। ফেরেশতা অল বেয়াগ্গুনরে হই দিয়্যে দে, আদমর মিক্কা অই সইদা গরো। বেয়াগ্গুনে সইদা গইজ্জে। এহন গায়রুল্লারে সইদা গরন জায়েজ নাই, বাজানরে সইদা গরন জায়েজ নাই। সেরা বাজান অইলদে আদম, ইবারে ফেরেশতায় গইজ্জে। কোরআনত আছে, আল্লাহ হইয়্যে, বাজানরে যদি ফেরেশতায় সইদা গরিত ফারে, আঁরা কা গরিত ন ফাইত্তাম? তার জবাব, সইদা বড় নয়, আল্লার হতা মানন বড়। ঠিক না বেঠিক? ডঁর গরি মাতো। সইদা বড় না আল্লার হতা মানন বড়? মাইয়া দুয়া, উগ্গুয়ারে বিয়া দিয়ে দে ইয়ুত, আর উগ্গুয়া বিয়া দিয়ে দে ইয়ুত। দুয়া মাইয়া দুই জাগাত বিয়া দি। যার যার জামাইর লই মিলন গরিবো, এবাদত। জামাই বদলিয়েরে গরিবো, জেনা। ঠিক না? আল্লার বন্দা দুয়া, উগ্গুয়া ফেরেশতা, উগ্গুয়া মানুষ। আল্লায় দুই জাগাত বিয়া দিয়্যে, ফেরেশতারে বিয়া দিয়্যে, আদমর মিক্কা অইয়েরে সইদা গরো, মালিক আল্লাহ। আঁরারে বিয়া দিয়্যে, কাবার মিক্কা অই সইদা গরো, মালিক আল্লাহ। দরজার মিক্কা গরিবা এবাদত, বদলাই গরিবা শিরিক। ঠিক কি না? ডঁর গরি বাতাও না। বেগ্গুনে সইদা গইজ্জে, ফেরেশতা অলে ন গরে দে আঁর বদ্দা। হঅ না। ইবলিছে, আবার হঅ। ইবলিছে। এহন উগ্গো সওয়াল। হইয়ে দে সইদা গরিবাল্লাই ফেরেশতারে, ইবলিছে কিল্লাই গরিবো? ইবলিছে তো ফেরেশতা ন। ইবা তো জিনর বাপ। ইবা তো ফেরেশতার জাতি ন। ইতার নাম তো ন ধরে। হঅদে হারন আছে। ইবলিস 14,000 বছর ফেরেশতা অলরে ফন্না ফরাইয়ে। কয় হাজার বছর? আবার হঅ। সেরা আলেম, সেরা জ্ঞানী, সেরা যুক্তিবাদী। ইয়ার বাদে ইতে জাহান্নামত যারগা, যুক্তি আল্লাহর ফক্কে ন লাগাই, আফুতা চলাইয়ে। এন্ডিলে শিক্ষিত হট্টা আঁরার দেশত আছে না নাই? হট্টা শিক্ষিত আছে, জনগণরে মানুষ বানাইবাল্লাই চার। হট্টা শিক্ষিত আছে, গরিবর ঘরর তলত দেখাই ফেলার। ঠিক কি না? ডঁর গরি বাতাও না। উদে শিক্ষিত চাইলে অইতো ন। তই ফেরেশতা অলে সইদা গইজ্জে, ন গরে দে ইবলিছে। আল্লায় ফুছার গইল্লো, আঁই হইলাম সইদা গইত্তি, ন গরস কা উডা? قال ما منعك ألا تسجد إذ أمرتك؟ হইলাম সইদা গর, ন গরস কা? ইতে যুদি এক্কান হতা হইতো, হাম অইতো। ও আল্লাহ, তুঁই ফেরেশতার নাম ধইজ্জো দে না। ইন তো আঁর ছাত্র, আঁই তো এই জাতর ন, আঁই তো জিনর জাতত, আঁর নাম তো ন ধরো, আঁই ন বুঝি দে বা, আঁরে মাফ গরি দঅ। খোদার কসম আল্লায় মাফ গইত্তো, ভুল স্বীকার গইল্লে। ইতে কি হয়? قال أنا خير منه। আঁই কা গইত্তাম সইদা, ইবা বানাইয়্যে দে মেডি দি, ইবা আঁত্তুন নিরুষ, আঁরে বানাইয়্যে দে আগুন দি, আঁই ইবাত্তুন সরস, আদমে গরিবো দে আঁরে, আঁই কা গইত্তাম? যুক্তি লাগাইয়ে দে উল্টা। আল্লাহ হঅর, আঁরে ফন্না ফরর দে না, আরে হারামজাদা, গল গই জাহান্নামত। ঠিক কি না? ডঁর গরি মাতো না। ভুল অইয়ে বুলি হইলে মাফ অইতো। ঠিক না? আল্লাহ। যাই হোক, লাম্বা ঘটনা। বহুদিন বাদ আল্লায় ফেরেশতারে হয় দে, আদম উগ্গো ফরি রইয়ে, এডে রুহুয়ান দিতি মনে ন চার না তোরাত্তে? হদে, খোদা, তোঁয়ার অর্ডার ন লাইবো না? অর্ডার ফাইলে আজিয়ো রুহ গলাই দিয়ুম। এনে আঁরা দিলে তো সরি উদ্দো শেষ। আল্লাহ হদে, রুহ গলাই দঅ। রুহ গলাই দিয়ে, আদম থিয়াইয়ে, 120 হাত লাম্বা। আল্লাহ হদে, যিক্কা মনে চায় যাইবা, গাড়ি ভাড়া ন লাইবো। যিয়ান মনে চায় খাইবা, বিল দিয়া ন ফরিবো। যাত্তুন মনে চায় সেবা লইবা, বেতন দিয়া ন ফরিবো। কোটি কোটি ফেরেশতা তোমার সেবা করবে। যিয়ান মনে চায় খাইবা, যিয়ান মনে চায় যাইবা। নো চিন্তা, নো ফিকির। হানা ফিনা বেগ্গিন রেডি। হতদিন বাদে এনগরি গালত আত দি বই রই। আল্লাহ হদে, কি ন কুলো দে? এত হানা, এত বেড়ানি, উগ্গো ফইসা খরচ নাই, এন গালত আত দি কা বই রইয়ো? ও খোদা, এডে উদা খাইবাল্লাই আইস্যি দিনে, হত কিল্লাই আইস্যো দে? হদে খাইয়ার উগ্গো তেইল্লা সিতে মারা ফরতো, গফসফ মারা ফরতো, আজি হানা ভালা অইয়ে। এন হোয়া ফরতো। আল্লাহ হদে, তো এত্তে ফেরেশতা আছে, ইন লই গফ মারছো না? হদে ইন বেগ্গুন নোয়াহাইল্লা জাত, নোয়াহাইল্লা, নোয়াহাইল্লা। আঁত্তু উগ্গো সিরেঙ্গেল আইবো, আনোয়ারা, ইকে হদে সাতকাইন্যার মানুষ আইবো। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ হদে, হতা গুরর কা, বউ তো অদ্দ ন? ইয়ো বিয়ে গইত্তে গেলে নুয়াল এক্কান এনগরি দে না ন দে? ইন শরমে দের দে না? শরমে দিলে তুই আর গেইস কা? ইন ওই আদমর সুন্নত। ঠিক না বেঠিক? ডঁর গরি মাতো না। আল্লাহ হদে, এত হতা গুরর কা, বউ তো অদ্দ নয় নে? আল্লাহ হদে, ঘুম যা। ঘুম যাবি দে ইয়ান তোর হাম। তোর জীবন সাথী বানাই দিয়ন না, আঁর হাম। আঁই আল্লাহ চাইলে ফারি। ফারি না ন ফারি? আদম আলাইহিস সালাম ঘুম যার। ইবা ঘুম যার দে, ঘুম যা ফরর দে, ঘুম যার দে ন। বউর হক আদায় গরিবাল্লাই ঘুম যার দে। দুনিয়ার জোয়ান অলরে শিক্ষা দের দে। আল্লায় তোরে জোয়ান কি দিয়ে, মর্দামি শক্তি দিয়ে, তুই বিয়ে গরিবি, বউর হক আদায় গরিবি, বউর লই যতবার মিলন গরিবি, নবীর তরিকায় বিয়ে গরি, বউর লই যতবার মিলন গরিবি, এবাদতর সওয়াব। ঠিক কি না? ডঁর গরি মাতো না। বলে মুলুইয়ে হয় কি, বউর লই মিলন গইল্লে বলে সওয়াব। মুলই হদ্দে ন, হনো মুলই তাইলে লইয়া আই, ফন্না হডে ফইজ্জে ফুছার গইজ্জুম। তুই যুদি আলগা বেডির লয় যুদি মিলন গরস, ইয়ান যুদি জেনার গুনা অয়, তই নিজর বউর লয় মিলন গইল্লে এবাদত হবে না কেন? ঠিক কিনা? ডঁর গরি মাতো না। হষ্ট লাগের না? আদম আলাইহিস সালাম ঘুম যার। আদম ঘুম, গরহার, গরহার। বাম ঢাগর বেহা আড্ডির মগজত্তুন, বাম ঢাগর বেহা আড্ডির মগজত্তুন মা হাওয়ারে বানাই দিয়ে হনে? মা হাওয়া কে? বিশ্বের সেরা সুন্দরী। মা হাওয়া কে? বেহেস্তর লেবাস দিয়েরে সাজানো। মা হাওয়া কে? চিলে হাউয়াই ন দেকে। মা হাওয়া কে? অবৈধ প্রেম প্রীতি ন গরে। মা হাওয়া কে? বিশ্বের সেরা অলংকারে সজ্জিত ব্যক্তি। ঠিক কিনা? ডঁর গরি মাতো না। বাম ঢাগদি মা হাওয়া বই রইয়ে, আদম ঘুম। কিছুক্ষণ বাদে ঘুম ভাঙি গিয়ে। আবার ঘুম যাইবো দেরি। ঘুম ভাঙিয়েরে চোখ খুলতে ইবা দেখি মশারা ফেলি। বউ দেখিয়েরে মশারা, এক্কো ফালে উডি। আল্লাহ হদে, হারে ধরদ্দে? হদে জীবন সাথী। মোরে না দে। লেঙ্গে ফেঁসত বাজদ্দে না। মনা বানাই দিয়স। মনা বেড়াই ধরির। আবার মোরে না হদ্দে। আঁত্তে একানাও আছে না দে ফত। মনা হাইর, মনা বেড়াইর। আঁই মোরানা হত্তুন দিয়ুম? ও মোরানা ছাড়া বউ হালাল অইতো ন। তো খোদাই এইল্লা লই যাবি গি দি? ন বানাতি, ন দেহাতি। ইয়ার দিন্নে লই যাবি গি দি? আল্লাহ হদে, আখেরি পয়গম্বর, তাজদারে মদিনা, সরদারে দুজাহাঁ, জিগর গোশায়ে আমেনা, খাতামুল আম্বিয়া, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবার নামর উঅর 20 বার দরুদ শরীফ ফড়ো। হবার? হবার? বাইহাকি শরীফ বাইর গরো। মাওলানা এজাজত্তে ফুছার গরো। ইবা সালাতুনিয়া ন, বালাগাল উলা ন। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। ঠিক কিনা? ডঁর গরি মাতো না। দরুদ শরীফ ন ফইল্লে বউ জামাইল্লা হালাল ন। দরুদ শরীফ ন ফইল্লে বাবা আদমর মোহরানা আদায় ন অইতো। দরুদ শরীফ পড়তে হবে, অস্বীকার করলে ঈমান থাকবে না। জীবনে একবার ফরন ফরজ, ফইল্লা নবীর নাম শুনিলে দরুদ শরীফ ফরন ওয়াজিব, বারবার নাম শুনিলে ফরনান মুস্তাহাব, নামাজর আখেরি বডিগুত সুন্নতে মুআক্কাদা। ঠিক কিনা? ডঁর গরি মাতো না। যাত্তে যিবা মনে চাইবা ফরো, ঝগড়াঝাটি ন গরিবা। ঠিক না বেঠিক? ডঁর গরি মাতো। তবে দরুদ শরীফর রাজা হুন্ন, ইন হতা আলাদা। মা হাওয়া, আদম আলাইহিস সালাম ঘুমত্তুন উডি গিয়ে, আতত ধইজ্জে, বেড়ার। বেড়ার। আল্লাহ হইয়ে দে, যিয়ান মনে চায় হাইবা, যিক্কে মনে চায় যাইবা, গাড়ি ভাড়াও ন লাইবো, বিলও ন লাইবো, সেবা যত্ন ফেরেশতায় গরিবো দে, বেতনও দিয়া ফইত্তো ন। তবে, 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 ওই গুন্দুমর গাছর হাঁছে ন যাইবা, ইবার ফল ন হাইবা। বেগ্গিন হালাল, উগ্গা বাধা কা? ইবার নাম ফরীক্ষা। ইবার নাম আল্লাহর অভাব ন, ফরীক্ষা গরেদ্দে। ঠিক না? ওই গুন্দুমর ফল ন হাইবা। সইদা ন গরেরে আদমরে আল্লায় হানত ধরি লামাই দিয়ে ইবলিছরে দুনিয়াত। দুনিয়াত আইয়েরে মানুষজন নাই, গাড়ি ঘোড়া নাই, গাছ-গাছালি নাই, হনে রবি-সবি নাই। ইবলিছর দুঃখে কুঁড়ি মিডে ন হার। ইতে যাইতে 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 নিচুর আসমানর নিচেদি গেইয়ে, উতারা বেহেস্তত্তুন বেড়াইতে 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 নিচুর আসমানর উদ্দি আইস্যে। আসমান ইয়ান চেয়ার কোচর আনার মতো। ইতে ইতারারে দেকের, ইতারা ইতারে দেকের। ইবলিছে ফইল্লে ফাম দেদ্দে। আসসালামু আলাইকুম। ইবা মহব্বত আলী না মতলব আলী? আসসালামু আলাইকুম। অতি ভক্তি যার, চোরর লক্ষণ তার। ফইল্লে আদমরে হয় দে, আঁই কিল্লা অনরে সইদা ন গইল্লাম, আঁর হোয়ালত ঝাড়ার বাড়ি, আঁরে যে লামাই দিয়ে, আঁর দুঃখে কুঁড়ি মিডে ন হার, আঁর তো অনল্লাই ফেট ফরদ্দে, গাড়ি ভাড়া ন লই এনে আইস্যি দে অনরে এক্কান হইবাল্লাই, অনে বেগ্গিন হাইতা লাইগ্গো নি, ফাইতা লাইগ্গো নি? হয় বেগ্গিন রেডি। ওই গুন্দুমর ফল হঅ না, হয় দে এক্কান মানা, হয় দে হা, হা, হা। ফেরেশতারে হঅর দে হুন্নি দি, গুন্দুমর ফল ইবা ন হাইলে 1 মাসত তোঁয়ারেও লামাই দিবো। লামাই দিলে কি হষ্ট ইয়ান আঁই জানি। কি চাইলে হাইলো, একবারে চিরকাল আরামত থাইবা। ফাম দেদ্দে ইবলিছে। আদমরে। আদমে হয় দে, ইবলিছে বেয়াগ্গুনরে ধুকা দিত ফারে, আল্লাহর ফয়গাম্বররে ধুকা দিত ন ফারে। আরামজাদা, আইস্যোস দে না ধুকা দিবাল্লাই, লাথি হাইবার আগে বাইর অ। ইঁত হাইয়ে দে লাথি, গেইয়ে দে মার হাঁছে। হয় দে আইজকাল তো বুড়োর হতা কুড়োর গু, বুড়োর হতা কুড়োর গু। গাড়ি ভাড়া ন লই, আঁর দুক্কে আঁই মরির, আঁই এন বুঝাইবাল্লাই তোঁয়ার জামাইরে আইস্যি, আঁরে লাথি মাইত্তো হয় দে, ইন গম লাগে না। কি চাইলা? তুঁই গন্দুমর ফল্ল, তুঁই অইলেও হঅ গই। একবারে চিরকাল আরামত থাইবা। আর ন দোনো জনরে লামাই দিবো, হষ্ট ফাইবা। হয় দে না, আল্লায় মানা গইজ্জে, গাছ ইবা ফল হাইত দিত্তাম ন। হয় দে তুঁই এন গরর। গাছ যিবা দেহাই দিয়ে, ইবাত্তুন ন হাইয়ো না। এই জাতর গাছ আর উগ্গাত্তুন হঅ না। ইবা ফতোয়া দের দে মুফতি ইবলিসি। মুফতি সাবর নাম কি দি? মুফতি ইবলিসি। ইন্দি ন হাবার, উন্দি হাবার দে। ঠিক না বেঠিক, ডঁর মাতো না। এন হইয়ার মা হাওয়া গেইয়ে জামাইর হাঁছে, আদমর হাঁছে। ওগো, এই বেচারা গাড়ি ভাড়া ন লয়, ফেট ফোরের দে আইস্যি, তোঁয়ারে বলে কি হইয়্যে, তুঁই বলে লাথি মারিবে হইয়্যো, ইন হতা ঠিক অইয়্যে না। এক্কানা আঁর আল্লায় হঅর দে, ও তুই গেইয়্যিস দে না আবার এডে গম মারিবাল্লাই, তুই গম মার গই, আঁই হাইতাম ন। ও তুই গোস্সা অই যঅ গই। গাছ যিবা হাইতো হইয়্যে ইবাত্তুন হাইতাম ন দে রে, আর উগ্গাত্তুন হাই চাইয়্যে না, তুই হা গই। তুই হা গই। এন হইয়ার বউর নিয়ত ভালা, চিরকাল শান্তির লাই, গাছ যিবা হইয়্যে ইবাত্তুন ন, আর উগ্গাত্তুন হাদ্দে। মুফতি হাওয়া আলাইহিস সালামে লইয়েরে গালত দিয়ে, বউর দোষে জামাই সহ সব দুইবা। কোরআনত আছে, قلنا اهبطوا منها جميعا, বাইর অ, বাইর অ, বাইর অ। হত্তুন? ফেরেশতার দেশত্তুন বাইর অ, আসমানর দেশত্তুন বাইর অ, বিয়স্তর দেশত্তুন বাইর অ। হ দেশ? তিন দেশত্তুন বাইর অ, বিয়স্ত, ফেরেশতা, আসমান। লামাই দেদ্দে, দুনুয়ারে যদি অত্তরে লামাই দিতু, বউরে উগ্গা দুকা দিত ফাইত্তু, তোর জ্বালায় আজিয়া মরির দে। অথবা গাইলও দিত ফাইত্তু, অথবা মস্কারি গরিত ফাইত্তু। উমা, হন্নারে হডে লামাই দের হবর নাই। এত্তুন হবর রাইবা। বউ ইবা যত নেককার অক, যত দিনদার অক, যত সুন্দরী অক, যত শিক্ষিত অক, মাইয়াফোয়া হিসাবে ইতারার আহল অইলদে আদ্দাইন্না, হাদিসত লেখা আছে, মাইয়াফোয়ার আহল আদ্দাইন্না, ইতারারে স্বাধীনভাবে ছাড়ি ন দিয়ো, সমাজ নষ্ট গরিবো, হুঁশিয়ার থাইবা, ইতারারে কন্ট্রোলত রাইবা। আর নয়তো মা হাওয়া দেন বাফরে সহ বিয়স্তত্তুন লামাইয়্যে, তোরেও তোর ঘরত্তুন নিয়া যাইবো। ঠিক কি না? ডঁর গরি মাতো না। আদম আলাইহিস সালামরে লামাই দিয়ে দে শ্রীলঙ্কার কলম্বোর ফাআরত। যে ফাত্তরত থিয়াইয়িল, ফাত্তর ইয়ান গলি গেইয়্যে। এহনো ফাত্তর ইয়ান সরকারে ঘিরি রাইক্যে, আনা দিয়েরে, ঘেরা দিয়েরে। বুদ্ধ অলে হয় দে গৌতম বুদ্ধর কদম, হিন্দু অলে হয় দে রামচন্দ্রজির কদম, ইহুদি, খ্রিস্টান, মুসলমান, এই তিন জাতি হয় দে আদমর কদম। ঠিক কি না? ডঁর গরি মাতো না। আদম ন অইলে এডে হন গৌতম বুদ্ধ মারা অদ্দে ওডা? আদম ন অইলে হন রামচন্দ্রজি মারা অদ্দে? ঠিক কি না? ডঁর গরি মাতো না। এডে লামাই দিয়ে দে আদমরে। মা হাওয়ারে হডে লামাই দিয়ে হবর নাই। চিঠিপত্র নাই, পোস্ট অফিস নাই, টেলিফোন নাই, টেলিগ্রাম নাই, খবরাখবর নাই। জামাইয়ে বউত্তু উয়ার, আধার দোষ গইল্লেও বউত্তু, বউয়ে জামাইত্তু উয়ার, হারাই ফেলাই দিয়ে জামাই হডে। ঠিক কি না? ডঁর গরি মাতো না। মা হাওয়ারে লামাই দিয়ে দে জিদ্দা, নাম হঅ। জাদ্দাতুন মানি নানি, জাদ্দাতুন মানি দাদি। আঁরা মাত্তুর দিয়েরে গেলে আহেরি মা অইলদে মা হাওয়া। বাফত্তুর দি গেলে আহেরি মা অইলদে মা হাওয়া। মা বাফ বেগ্গুনর, মরদফোয়া মাইয়াফোয়া বেগ্গুনর ফইল্লার মা হাওয়া আলাইহিস সালাম। ঠিক কি না? ডঁর গরি মাতো না। বাফত্তুর দি যাইবে দাদি, মাত্তুর দি যাইবে নানি। জাদ্দা হইতে হইতে জিদ্দা অই গেইয়্যে দে। হইতে হইতে কি অইয়্যে দে? জিদ্দা। আদম আলাইহিস সালাম 450 বছর হাইন্দে। হ বছর? ন মাতর কা? 450 বছর। ও হোদা, ভুল গইজ্জি, মাফ গরি দে, হারাই দি বিয়স্ত দান গরি দে, হারাই ফেলাই দে বউ, এক্কা চাইবার তৌফিক দে। বউ লইয়ে হাঁদের। 450 বছর। এর ভুতর 40 বার গেইয়্যে দে হজ গরিবাল্লাই আল্লার ঘরত। হবার? বলে লাম্বা সমুদ্র কেনে ফার অইলো? ইস্টিমার নাই, নৌকা নাই, সাম্মান নাই, মাঝি নাই, ফার অইল কেনে, আঁরাল্লাই কেনে? বর্তমান সমুদ্র অইলদে 8800 কিলোমিটার, এত্তে আছিল দে কয়েক মাইল, এত বড় ন আছিল। যত অত সমুদ্র বড় অর, ইয়ান যাইয়েরে ইক্কা লাগের। ঠিক কি না? ডঁর গরি মাতো না। আদম আলাইহিস সালাম কেনে ফার অইয়ে দে, কেনে ইবা আঁরাল্লাই? যে ফানি আদমর আঁডু ফইজ্জন্ত, এই ফানি আঁরাল্লাই তিনজন থিয়াইলেও আঁসর অইবো। ঠিক কি না? ডঁর গরি মাতো না। 40 নম্বরর হজ গরি আল্লার ঘর তোয়াফ গইজ্জে, 40 নম্বরর গভীর রাইতর মইধ্যে তোয়াফ গরিয়েরে আল্লার হাছে, ও আল্লাহ, আজিয়া 450 বছর হাঁদিলাম, কুটি বছর হাঁদাইলেও হাঁদাইত ফারিবা। আঁই আঁরে আইদি বিয়স্ত অন দেও না, আঁর বউঅরে এক্কানা চাইতাম দেও না, ও খোদা, আঁই ভুল গইজ্জি দি মাফ গরি দেও না। ও খোদা, আজিয়া 450 বছর হাঁদিলাম, কবুল ন অইলো, আজিয়া আঁই আরেক্কান নাম ধরি দোয়া গরির। আখেরি জমানার পয়গম্বর, তাজদারে মদিনা, সরদারে দু জাহাঁ, জিগর গোশায়ে আমেনা, খাতামুল আম্বিয়া, রহমাতুল্লিল আলামিন, ইবার উসিলায় আঁরে মাফ গরি দেও। আজিয়া আল্লাহ মাতি উইট্টে। আল্লাহ হয় দে, এতদিন হান্দিলি, তুই যত হাঁদস, তোল্লা হষ্ট অইলো, আঁত্তে খুশি লাগে। আঁই ফেরেস্তা অলরে ডাইয়েরে হইলাম, অবা ফেরেস্তা, আদম কিল্লা বানাইর, তোরাত্তে বুঝন ন আইয়ে, উল্টো ফুল্টো হইলি, এই চাইল, ভুল অইয়ে দে এরি, ভুল গরিবার তৌফিক তো আঁই দিয়ি। এই হাঁদের দে দেহন না, আঁর আদম যত হাঁদে, আঁই ফেরেস্তা লইয়েরে আঁসি। আজিয়া তুই রহমতুল্লিল আলামিনর নাম ইয়ান হড়ে ফাইয়্যে দে? হয় দে, খোদা, আঁই যেত্তে বিয়স্তত আছিলাম, আঁই একদিন বেড়াইতাম গেইলাম লৌহ মাহফুজত, এডে এক্কান ব্যানার দেইক্কিলাম, ব্যানারর এবারত লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আঁই তোত্তে ফুছার গইজ্জিলাম, লা ইলাহা ইল্লাল্লাহ ইবা তোর নাম, মুহাম্মাদুর রাসূলুল্লাহ ইবা হন? আঁই ফুছার গইজ্জি, তুঁই আল্লাহ জোয়াব দিলা, লাউলাহু লামা খালাকতুকা। ইবা হন ন চিনো দে না, ইবা ন অইলে তোঁয়ারে ন বানাইতাম। ঠিক কি না? ডঁর গরি মাতো না। ইবা ন অইলে তোঁয়ারে ন বানাইতাম। ইবা আখেরি পয়গম্বর। ইবা সৃষ্টির মইধ্যে বেগ্গুনর আগে, ইবা নবী হিসাবে বেগ্গুনর ফরে। ঠিক কি না? ডঁর গরি মাতো না। ও খোদা, ইবার উসিলায়। খোদা দিয়ে রহমতুল্লিল আলামিনর উসিলায় দোয়া গইজ্জো, আঁই আরহামুর রাহিমিন তাই ন ফারির আর, তোঁয়ার দোয়া কবুল গরি লইলাম, হারাইয়্যো দে বিয়স্ত তোঁয়ারে দান গইল্লাম। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। এবাদত বড় না হাঁদন বড়? এবাদত বড় না হাঁদন বড়? ইন তিন বেগ্গিন গরি ফজর ফাড়ি গেইয়ে। ফজর ফাড়ি গেইয়ে আর শুকরিয়াতান দুই রাকাত নামাজর নিয়ত বাইন্দে আদমে। শুকরিয়াতান ক রাকাত? নামাজ শেষ অইয়ে, আল্লাহ হয় দে নামাজ ইবা ফরজ ন গরি, বাইধ্য ন গরি ফাইয়্যে দে হড়ে? ও খোদা, বেগ্গিন তুঁই ফরজ গরিবা না, আঁরে এক্কান আকল ন দেও না, আরো 400 বছর হাঁদাইয়্যো, আরো কুটি বছর হাঁদাইলে আঁই কিত্তাম, দয়া গরি আজিয়া মাফ গইজ্জো বুলিয়া না। তুঁই যেত্তে আজিয়া আঁরে মাফ গইজ্জো, তো তোঁয়ার দরবারত শুকর আদায় গইজ্জি দি, নিয়ত বান্দি দি ন, হান্তা ন হাই দি, আত বান্দি দি ন, আসামি ন দাঁড়াই দি, রুকু গইজ্জি দি ন, আধা হত দি দি, সইদা গইজ্জি দি ন, নাকে হত দি দি, আত্তাহিয়া ফইজ্জি দি ন, আঁই বডিয়েরে বইস্যি দি, আঁর সর্বসোজা, সর্ববাঁকা, বেগ্গিনর মালিক তুঁই আল্লাহ। ঠিক কি না? ডঁর গরি মাতো না। হতা বেশি লাম্বা। ইন লাম্বা গরি হইতাম লাইলে ফজর অই যাইবো। ইন শেষ গরিয়েরে আদম হদ্দে, আজিয়া হাম ভালা দেহা যার। তওবাও কবুল অইয়ে, শুকরিয়ার নামাজও কবুল অইয়ে। আল্লাহ হদ্দে ফইজ্জো দে তুঁই, কবুল গরির দে আঁই, জমা রাখির দে ফিরোজত, আঁর নবী মেরাজত আইবো, 50 অক্ত ফরজ গইজ্জুম, 45 মাফ গরি দিয়ুম, পাঁচ অক্ত রাইক্কুম, এডে তোঁয়ার দুই রাকাত ইবা দিয়ুম। সুবহানাল্লাহ হঅ না। হদ্দে আজিয়া তো আশা বড় ভালা দেহা যার, মনে হয় আজিয়া বউরেও ফাইয়ুম ফান লার। বউ বউ গরিয়েরে আরফাতর ময়দানত গেইয়ে। আরফাতর ময়দানত উগ্গা জবলে রহমত, রহমতর ফাআর আছে। এইবার যাইয়েরে সিঁড়ির উঅর থিয়াইয়ে আদম। ইবা আন্নান বাইট্টা ন, 120 হাত লাম্বা থিয়াইয়ে দে ফাআরর উঅর। ইবা এক্কে এক্কে চাইতো লাইলে কয়েক মাইল দেহিবো না ন দেহিবো? 3-4 কিলোমিটার দূরে দেহেদ্দে, মাইয়াফোয়া উগ্গা চুল এরি দিয়ে, মাথাত হঅর চঅর নাই, ফঅলর নান হারে তোয়ার। মাইয়াফোয়া ইবা হারে তোয়ার, ইবায়ও ইবারে তোয়ার দে। আদমে ডাক দিয়ে, আদমর ডাক ইবা বড় অইবো না মাইকর আওয়াজ বড় অইবো? হন্নে বড় অইবো দে? আদমর আওয়াজ। আদমে হয় দে, অ ভাই বইন, আঁর জীবন সাথী যদি হাওয়া হইয়া থাকো, আমার আওয়াজ যেখান থেকে যাচ্ছে, ওই দিকে চলে আসো। আমার আর সহ্য হচ্ছে না, তুমি আমার জীবন সাথী, আমার সামনে আসো। আবার যিক্কাত্তুন গেইয়্যে গুলির মতো মা হাওয়া দুঁর দিয়্যে, ইন্দি আদমও দুঁর দিয়্যে, বেড়াই ধইজ্যে দে। আদইল্যে ধন ফাইলি বলে তইলে তইলে চায়, আর ফুত্তেই ফুত ফাইলি বলে ডাকি ডাকি চায়। এন ভাবে বেড়াই ধইজ্যে দে, এরি ন দের। একজনে অফররে চিনি ফেলাইয়্যে। চিনন নানরে আরবিত হয় দে আরফা। আরফার ময়দানরে আরফার ময়দান হঅর কা? বাফে মারে চিনি ফেলাইয়্যে, মায়ে বাফরে চিনি ফেলাইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। ইয়ার বাদে এনগরি ধইজ্যে দে, এরি ন দের। বউ যাই বুলি, জামাই যাই বুলি, আজি যাই বুলি। এদ্দুরর মাঝে ধরি লই যাইয়েরে মুজদালিফাত গেইয়্যে। মুজদালিফা মানি মিলন, বাফে মার লো, মায়ে বাফর লো। প্রথম নম্বর মিলন মুজদালিফাত অইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। ইত্তুন ধরাধরি গরিয়েরে আইস্যে দে, মক্কা শরীফর ফুগু দিয়েরে, সাফা মারওয়া দুয়ো ফাআর আছে না নাই? সাফা ফাআরত বইস্যে দে আদম, আদম সফিউল্লাহ, সফিউল্লাহত্তুন সাফা ফাআর। উন্দি মারআতুন মানি মহিলা, এই মারআতুন যিবাত বইস্যে, ইবা মারওয়া ফাআর। এই জীবনর 450 বছর তুঁই হডে আছিলে, তুঁই হডে আছিলে, কি হাইলা, এইন আলোচনা চলের। ঠিক কি না? ডঁর গরি মাতো না। হতা লাম্বা অই যাইবো। মাইয়াফোয়ার সম্বন্ধে আল্লাহ পাকে উগ্গা সুরা নাজিল গইজ্যে, সুরাতুন নেসা। আঁরা এনে ফুডলি মারির দে, ছঅলর ছা তিন্না তাইলে দুয়া দুধ হাইয়েরে নাচে, আর উগ্গা আহাইয়ে নাচে। আঁরা আহাইয়ে নাচির দে, আঁরার নামে গুরা মিক্কা সুরা নাই, মাইয়াফোয়ার নামে বড় সুরা, সুরাতুন নেসা। ঠিক কি না? ডঁর গরি মাতো না। মাইয়াফোয়ার নামে উগ্গা আয়াত নাজিল অইয়্যে, ইয়াহাবু লিমান ইয়াশাউ ইনাসা ওয়া ইয়াহাবু লিমান ইয়াশাউ যুকুর। ইতারার নামে আয়াত নাজিল অইয়্যে, আঁরার নামে বদদোয়া নাজিল ন অয়। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লাগের না? তো আল্লাহর দুই ব্যবহারে দেহা যার দে, আল্লাহ মাইয়াফোয়ার ফাটি। এহন উগ্গা সোয়াল, আল্লাহ মাইয়াফোয়ার ফাটি কা? তুইও মাইয়াফোয়ার ফাটি দে। বলে, আঁই হঁত্তে, তুই ফোয়া উগ্গা ইউনিভার্সিটি ফরে, ডিগ্রিওয়ালা ফোয়া, ফোয়া ইবা বাড়িত আইয়েরে হয় দে, "আব্বু, ঘুমাইতে পারি না, তোমার কথা বেশি মনে পড়ে, মনে ছটফট করে, ভাত খাইয়াও আমার হজম যায় না।" ফোয়া ইবা এত্তিন ফাম দি হতা হইয়্যে, তো বাফে হয় দে, "ও ফুত, কিছু হাই ল, ইয়ার বাদে আরাম গর", ফেন ছাড়ি দে। আর উগ্গা ফোয়া আছে দে লেন্দা, হঅর চঅর ফিন্দিত ন জানে, গম গরি মাতিত ন জানে। ইতে আগি আইয়েরে বাফরে হয় দে, "আব্বু!" বাফে এনে গুয়ারা ফোয়া ইবা বুকুত লই ফেলায়। ঠিক কি না? ডঁর গরি মাতো না। দুর্বলরে তুই যেন আদর বেশ গরর, আল্লায় মরদ ফোয়ার তুলনায় মাইয়াফোয়া দুর্বল, এতল্লাই আল্লায় আদর বেশ গরে। ঠিক কি না? ডঁর গরি মাতো না। ইতারার নামে সুরা, ইতারার নামে আয়াত। চাই নবী অইলে আঁরার ফক্ষে ফাইনি, নবীর ভোট্টা হুক্কে যায় চাই। নবীত্তে ফুছার গইল্লাম, আল্লাহর দুই ব্যবহার, মাইয়াফোয়ার ফক্ষে, অনে হুক্কে যাইবেন? রসুলে ফরমার, বারাকাতুল মারআতি তাবকিরুহা বিল উনসা। ওই বউ বেশি ভালা, ওই বউ লক্ষ্মী, ওই বউ পুণ্যবতী, যে বউত্তুন ফইল্লার সন্তান আল্লাহ মাইয়াফোয়া দান গরে। সুবহানাল্লাহ হঅ না, আলহামদুলিল্লাহ হঅ না। আঁরা বলে আশেকে নবী, ফইল্লা বউত্তে মাইয়াফোয়া অইলে 6 মাসর লাই জামাই বাআরে থাকে। ঠিক না বেঠিক? মাইনষে হয় দে, তুই বাআরে বাআরে কা ঘুরর? হয় দে, ন হইস, গজব, গজব নাজিল অইয়্যে দে, গজব। শেষ আর উগ্গা মাইয়াফোয়া অইয়্যে, 1 বছরর লাই বাইরে। কিরে, তুই বাআরে বাআরে কা? হয় দে, ন হইস। মাইয়াফোয়া অইতে অইতে ঘরর বেড়া ফাড়ি ফেলার দে। হয় না ন হয়? ইবা বলে আশেকে নবী। 3 নম্বর আর উগ্গা মাইয়াফোয়া অইয়্যে, এতর বাদি হঁচি লই ঘরত আইস্যে দে। দৌড়া বাইদ্দে বাইদ্দে দে। তুই একটা মাইয়াফোয়া অওয়ার দায় ঘরর বেড়া ফাড়ি দের দে। ইবা বলে আশেকে নবী। নবীয়ে ফরমার দে, ওই বউ বেশি ভালা, যিবাত্তুন ফইল্লা সন্তান মাইয়াফোয়া অয়। আর উগ্গা হাদিস, যে মা বাফরে আল্লায় তিন্না মাইয়াফোয়া দিবো, মুসলমানি নাম দিবা, মুসলমানি শিক্ষা দিবা, মুসলমানি বিয়া দিবা। এন্ডিল্লা তিন্না মাইয়াফোয়ার লই তিন্নান ব্যবহার গরিবা, মুসলমানি নাম, মুসলমানি শিক্ষা, মুসলমানি বিয়া। নবীয়ে ফরমার দে, আঁই তারার লাই অপেক্ষা গইজ্জুম, এক্কু ফোঁয়ারে বেহেস্তত যাইয়্যুম। সুবহানাল্লাহ হঅ না। মা আয়েশা হয় দে, হুজুর, মাইয়াফোয়া তিন্না ন অয়, দুয়া অইয়্যে দে, কিন্তু ব্যবহার তিনুয়ান গইজ্যে। মুসলমানি নাম, মুসলমানি শিক্ষা, মুসলমানি বিয়া। এই দুয়া মাইয়াফোয়ারে যদি তিন্নান ব্যবহার গরে, হয় দে এই অনুরূপ আঁই ফোঁয়ারে বেহেস্তত যাইয়্যুম। মা আয়েশা হয় দে, আঁই উগ্গার হতা ফুছার ন গরি, যদি উগ্গার হতা ফুছার গইত্তাম, এডে জোয়াব ইয়ান ফাইতাম। মাইয়াফোয়া ইবা আল্লাহর দয়া, আল্লাহর রহমত। ঠিক কি না? ডঁর গরি মাতো না। হষ্ট লাগের না? দুয়ো ভোট আল্লার গো ইক্কে গেইয়ে গই, নবীর গো ইক্কে গেইয়ে। ইমাম আবু হানিফাত্তে ফুছার গরি। ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহি ফরমাদ্দে, অধিকারর দিক দিয়েরে মাইয়াফোয়া বড়, দায়িত্বর দিক দিয়েরে মরদফোয়া বড়। দায়িত্ব মানি গরি হাইবা দে, অধিকার মানি মনা মারিবা দে। অধিকার মাইয়াফোয়ার বেশি, দায়িত্ব মরদফোয়ার বেশি। ঠিক না বেঠিক? ডঁর গরি মাতো না। আজিয়া নারী অধিকার, নারী অধিকার হইয়েরে আঁর মাইয়াফোয়া অলরে ঘরত্তুন নিয়ালাই লম্পট অলে লম্পট্যগিরি গরের, জেনা ব্যভিচারি গরের, কি হদে? ধর্ষণ গরের, মাইয়াফোয়া অলর নারীত্ব নষ্ট গরের। ইসলামে যেই অধিকার দিয়েছে, আর কেউ দিতে পারে নাই, পারতেছে না, পারবে না। ঠিক কিনা? ডঁর গরি মাতো না।